الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަދި އަޅުމެން އުއްމީދުތަކެއް ހާސިލް ކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ، އުއްމީދެއް އަޅުގަނޑުމެންނަށް ކުރެވޭ، އެ އުއްމީދެއް ހާސިލް ކުރެވިގެން މިދަނީ އަޅުގަނޑުމެންނަށް އުއްމީދު ހާސިލް ކުރުމަށްޓަކާ ކުރެވޭ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކަކަށް ފަހުގަ. އަޅުގަނޑުމެން އުއްމީދެއް ހާސިލް ކުރުމަށްޓަކާ މި ކުރާ މަސައްކަތްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކޮށް، އުއްމީދެއް ފުރިހަމަ ގޮތުގަ ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން ވެސް ދުޅަހެޔޮކަންމަތީގަ ހުންނަން އެބަޖެހޭ. އާދެ، އުއްމީދާއެކީ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އުއްމީދާއެކީ މި ސިލްސިލާއަކީ އަދި އަޅުގަނޑުމެން މިހާރު މި ވޭތުކުރަމުން މިދާ ކޮވިޑް-19ގެ މި ދަތި އުނދަގޫ ހާލަތުގެ ތެރޭގަ ވެސް ތިޔަބޭފުޅުންނަށް ބޭނުންވާނެ މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ، ހާއްސަ ގޮތެއްގަ ހަމަ އުއްމީދީ ވާހަކަތަކެއް ގެނެސްދިނުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ ހަފްތާއެއްގެ ތިން ދުވަހު، އާދިއްތަ، އަންގާރަ އަދި ބުރާސްފަތި މި ތިން ދުވަހު. އަދި އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންދާއިރުގަ ހަމަ ކޮންމެ ދުވަހަކުވެސް ހާއްސަ މައުޟޫއެއް އިޚްތިޔާރުކޮށް، އެ މައުޟޫއަކަށް ވާހަކަ މި ދައްކަނީ. ތިޔަބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ބަލަނީ ދީނީ މައުލޫމާތުތަކުގެ އިތުރުން ހަމަ މި ކަމާ ގުޅުންހުރި ހާއްސަ ގޮތެއްގަ ހަމަ ސިއްހީ މައުލޫމާތުތައް ވެސް ތިޔަބޭފުޅުންނަށް މިކަމުގެ ތެރޭގަ ގެނެސްދެވޭތޯ. އަދި އަޅުގަނޑުމެން ކޮވިޑް-19ގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންނަށް އަދަދުތައް ހަމަ ކޮންމެ ދުވަހަކުވެސް ފެންނަމުން މިދަނީ އަޅުގަނޑު ފައްސިވާ މީހުންގެ އަދަދުތައް އަދި އޭގެ އަސަރު ސީދާ ގޮތެއް ކުރާ މީހުންގެ އަދަދުތައް އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހަމަ މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ނޫނީ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ތަކުރާރުކޮށް މި ފާހަގަކޮށްލާ ފަދައިން، މި ކަމުގެ އަސަރު، ކޮވިޑް-19ގެ މި ބަލިމަޑުކަމުގެ އަސަރު ސީދާ ގޮތުން ނޫނަސް، ނުސީދާ ގޮތުން ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ދިވެހިންނަށް މިވަނީ ކޮށްފަ. އަދި ބައެއް ފަރާތްތަކަށް ހަމަ ވަޒީފާ ގެއްލުން ނޫނަތަ އާމްދަނީއަށް އަސަރު ކުރުން ނުވަތަ ވިޔަފާރިއަށް ލިބޭ ގެއްލުންތައް އަދި ކަރަންޓީނުވުމާ، މޮނީޓަރިންއަށް ލުމާ، ލޮކްޑައުންއާ މިފަދަ ކަންތައްތަކުގެ ސަބަބުން ތަފާތު އެކި އެކި އަސަރުތައް މިވަނީ ކޮށްފަ. މި ހުރިހާ ކަމެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ނަފްސާނީ ގޮތުން ރައްކާތެރިކަންމަތީ ތިބުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން ޖެހޭއިރުގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ކުރިން ވެސް ހަމަ ވާހަކަ ދެކެވިފަ ފަދައިން ހަމަ ނަފްސާނީ ގޮތުން މި ކުރިމަތިވާ މައްސަލަތައް ކުރިއަށްވުރެ އިތުރަށް މިވަނީ ކުރިމަތިވެފަ. މިކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މިކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ހޯދުމަކީ މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑުމެން މި ފާހަގަކުރާ ފަދައިން ނަފްސާނީ މައްސަލަތަކުގެ ވާހަކައަކީ ހަމަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކައެއް. މި ހާލަތުގަ އަޅުގަނޑުމެންނަށް އެކަމުން އަރައިގަތުމަށްޓަކާ އެހީތެރިކަމަކަށް ވެގެންދާނީ މި ވާހަކަތައް ދައްކާ މިކަމުގެ ހަގީގަތްތައް އެނގިގެން. އަދި ނަފްސާނީ މައްސަލަތަކުގެ ވާހަކަ ދައްކާއިރު، ނަފްސާނީ ބަލިތަކުގެ ވާހަކަ ދައްކާ ކަމުގަ ވަނީ ނަމަ، އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް ދެއްކޭ އެއް ވާހަކައަކީ ޑިޕްރެޝަންގެ ވާހަކަ. މިއަދު އަޅުގަނޑުމެން މި މައުޟޫއަށް ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނީ. އަދި މި މައުޟޫ، އަދި ޑިޕްރެޝަންއާ ގުޅޭގޮތުން އާންމު ގޮތެއްގަ ހަމަ ނަފްސާނީ ބަލިތަކާ ގުޅޭގޮތުން ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކީ ބައިވެރިވެވަޑައިގެން ދެއްވަނީ. އަދި ސިއްހީ ދާއިރާ މި މައުލޫމާތު ގެނެސްދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކީ ޑޮކްޓަރ މުޙައްމަދު ޙަނީފް އަދި ދީނީ ނަޒަރަކުން ހަމަ މި މައުޟޫއަށް އިންސާފުކޮށްދެއްވުމަށްޓަކާ ޝޭޚް ޢަބްދުﷲ ރަޝީދު. ދެބޭފުޅުންނަށް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭގަވެސް ތިޔަބޭފުޅުންނަށް ހަމަ މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭނެކަމަށް. ޑޮކްޓަރ، އަޅުގަނޑު ހަމަ ސިއްހީ ބައިން ފުރަތަމަ ހަމަ ފަށަން މި ގަސްތު ކުރަނީ މި ޑިޕްރެޝަންގެ ވާހަކަ އޮތީމަ، ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކަ ދައްކާއިރުގަ ކޮބާބާ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ މި ތަފްސީލަކީ، އަދި ނަފްސާނީ ގޮތުން އާންމުކޮށް މީހުންނަށް މި ކުރިމަތިވާ ކަންތައްތަކަކީ ކޮބާތޯ؟ އާދެ، ޝުކުރިއްޔާ. އާދެ، ނަފްސާނީ ދުޅަހެޔޮކަން ނުވަތަ މެންޓަލް ހެލްތު އޭގެ މުރާދަކީ މީހަކު އޭނާގެ ނަފްސު އޭނާ އަމިއްލަ ރިއަލައިޒް ކުރަނީ އޭނާގެ ހުރި އެބިލިޓީއާ ޤާބިލްކަން، އަދި އެއާގަ އެމީހެއްގެ ކިބާގަ އެމީހާގެ ނޯމަލް ދިރިއުޅުމެއްގަ ދިމާވާ ސްޓްރެސްފުލް ކޮންޑިޝަންތައް މެނޭޖް ކުރުމުގެ ނުވަތަ އެކަންތައް ތަޙައްމަލް ކުރުމުގެ ޤާބިލްކަން ހުރުމާ އެކުގަ އެމީހަކީ އެމީހާ ދިރިއުޅޭ ކޮމިއުނިޓީއަށް، މުޖުތަމަޢަށް ނުވަތަ ފެމިލީއަށް އުފެއްދުންތެރި މަސައްކަތްތަކެއް ކޮށްދެވޭ. އަދި އެ ކޮމިއުނިޓީއަށް އޭނާގެ ކޮންމެސް ކަހަލައެއްގެ ކޮންޓްރިބިއުޝަނެއް ދެވޭ ހާލަތުގަ ވުން. އެހެންވީމާ، ސިއްހީ ގޮތުން ބަލާއިރުވެސް، މެންޓަލް ހެލްތް ނުވަތަ ފުރިހަމަ ސިއްހަތެއްގަ މީހަކު ހުރުމޭ ބުނުމުގެ މާނަ އެކުލެވިގެން ވަނީވެސް، ނަފްސާނީ ދުޅަހެޔޮކަމާ، މިދެންނެވި މެންޓަލް ހެލްތާ، އަދި ފިޒިކަލް ހެލްތާ، އަދި އެ ސޯޝަލް ހެލްތާ، މި ތިން ބައި އެކުވެގެން. އެހެންވެ، ފުރިހަމަ ސިއްހަތެއްގެ މާނަޔަކީވެސް މެންޓަލް ހެލްތާ، ދެން ފިޒިކަލް ހެލްތާ، ދެން ސޮސައިޓީގަ ވެލްބީން. އެހެންވެ، ފުރިހަމަ ސިއްހަތަކަށްވެސް މީހާ މި ވަނީ އެމީހެއްގެ މެންޓަލް ނުވަތަ ނަފްސާނީ ހެލްތުވެސް ފުރިހަމަ ވެގެން. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ރާއްޖެއަށް ބަލާލާއިރުގަ އަދި މުޅި ދުނިޔޭގަވެސް އެކި ގައުމުތަކުގަ ނަފްސާނީ ގޮތުން މީހުންނަށް ދިމާވާ މައްސަލަތައް އެ ގައުމެއްގެ އެބައެއްގެ އިއުތިގާދާ، އެބައެއްގެ ކަސްޓަމްސް އެންޑް ބިލީފްސް ހުންނަ މިންގަނޑަށް ބަލާއިރުގަ އެ ތަފާތު ވެދާނެ. ދެން އަޅުގަނޑުމެން ރާއްޖޭގެ މުޖުތަމަޢަށް ބަލާއިރުގަ، އެންމެ ގިނައިން ނަފްސާނީ ގޮތުން ދިމާވާ މައްސަލަތަކަށް ބަލާއިރުގަ، އެންމެ ފުރަތަމަ ކަމަކަށް މިވަނީ ސްޓްރެސް ރިލޭޓެޑް މައްސަލަތައް. އޭގެ ތެރޭގަ އެކިއުޓް ސްޓްރެސް ޑިސްއޯޑަރ، މާނައަކީ ސްޓްރެސް އިވެންޓަކަށް ފަހުގަ މީހާ ކުރިމަތިވާ މައްސަލަތައް. މިސާލަކަށް އެކިއުޓް ސްޓްރެސް ޑިސްއޯޑާގެ މާނައަކީ އެމީހަކަށް ކުއްލިއަކަށް މީހަކު ޑައިގްނޯސް ކުރަވަނީ ނުރައްކާތެރި ބައްޔެއް އެމީހާ ގައިގަ ހުރިކަމަށް ނުވަތަ ވަރަށް ބޮޑު އޮޕަރޭޝަނަށް ކުއްލިއަކަށް ކުރަން ޖެހުނީ. އެ ކަމަށް ފަހުގަ އޭނާ ކުރެވޭ އިހްސާސްތަކާ އެކުގަ އޭނާ އުފުލަން ޖެހޭ މީހާ އަވަސް އަވަހަށް ރުޅިއާދެވޭ ގޮތްވުމާ، މާބޮޑަށް މާޔޫސްވެގެން ދިއުމާ، އެ ކަންތައްތައް މި ކިޔަނީ އެކިއުޓް ސްޓްރެސް އިލްނަސް. ދެން ދެވަނަ ކަމަކަށް މި އަންނަނީ އެޑްޖަސްޓްމަންޓް ޑިސްއޯޑަރ. މިސާލަކަށް މިފަދަ ކާރިސާތަކެއް ދިމާވެގެން ވެސް އަދި އެހެނިހެން ހާލަތް ދިމާވެގެން ވެސް އަޅުގަނޑުމެންގެ އެ ބައެއްގެ ދިރިއުޅުމުގެ ވަޒީފާޔާ، ދެން ކިޔެވުމާ، ތައުލީމާ، މި ކަންތައްތަކުގެ ސަބަބުން ވެސް ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ދިރިއުޅުން އެއްތަނުން އަނެއްތަނަށް އެބަ ބަދަލުވާންޖެހޭ. އެ ބަދަލުވާ އިރުގަ އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ކުރި ހުރިހާ ކަންތައްތަކެއް މުޅިން އެބަ އެއްތަނުން އަނެއްތަނަށް ބަދަލުވޭ. އެ ބަދަލުވެގެން ދާއިރުގަ އެ މީހަކު މި ފޭސް ކުރަން ޖެހެނީ، ކުރިމަތިލާން ޖެހެނީ މުޅި އާ ކޮމިއުނިޓީއަކަށް، އާ ބައެއްގެ ތެރެއަށް، އާ އާދަ ކާދަ ކަންތައްތަކެއް ހުރެދާނެ. އެހެންވީމަ، ޚާއްޞަކޮށް އެގޮތަށް ބަޔަކު ބަދަލުވާ، އެއްތަނުން އަނެއްތަނަށް ބަދަލުވާއިރުގަ، ޚާއްޞަކޮށް އެ އާއިލާއެއްގަ ތިބޭ ދުވަސްވީ ބޭފުޅުންނަށް ވަރަށް ގިނަ ފަހަރަށް އެ އެޑްޖަސްޓްމަންޓް ވުމަށް އުނދަގޫތަކެއް އަންނާނެ. އެހެންވީމަ، ބައެއް ފަހަރު އާއިލާގެ އެހެން މެމްބަރުންނަށް ހީވެދާނެ، ބަސް ގަބޫލު ނުކުރަނީ ކަމަށް ވެސް ވެދާނެ، އަވަސް އަވަހަށް ރުޅި އަންނަނީ ކަމަށް ގަބޫލު ކުރެވިދާނެ. އެހެންވީމަ، އެކަހަލަ ޗޭންޖްތަކެއް އެމީހާ ހަމައެކަނި ދުވަސްތަކެއް ނަގާނެ. ހަމައެއާއެކުގަ ދެވަނަ ކަމަކަށް ސްޓްރެސްއާ ގުޅޭގޮތުން ދިމާވާ ކަމަކީ ޕޯސްޓް ޓްރޯމެޓިކް ޑިސްއޯޑަރ. އޭގެ މާނައަކީ ގައުމަކަށް ނުވަތަ މުޖުތަމަޢަކަށް ދިމާވާ ބޮޑެތި ކާރިސާތައް. މިސާލަކަށް މި ކޮރޯނާ ވައިރަސް މުޅި ދުނިޔެއަށް ވެސް ދިމާވެފައިވާ ކާރިސާ. އަދި ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރުގަ ސުނާމީއަށް ކުރިމަތިލާން ޖެހިއްޖެ. 1988ގެ ނޮވެމްބަރު 3ގެ މައްސަލަ ދިމާވެއްޖެ. މި ޓެރަރިސްޓް ހަމަލާތަކެއް. މިއިން ކޮންމެ ކަމަކާ ގުޅިގެން ވެސް އެ ބައެއްގެ އެ ކޮމިއުނިޓީއަކަށް އެންނަ ޓެރަރ އެޓޭކެއް ނުވަތަ ކާރިސާއަކާ ގުޅިގެން އެތަނެއްގަ އުޅޭ މީހުންނަށް ވަރަށް ބޮޑަށް އެ އިވެންޓަކަށް ފަހުގަ ދުވަސްތަކެއް ވާންދެން އެ ކަމާ ގުޅޭގޮތުން މެންޓަލް ޓްރޯމާއެއް އާދޭ. އެއާއެކުގަ އޭގެ ސަބަބުން މީހާޔަށް ވަރަށް ބޮޑު ނަފްސާނީ ބަލިމަޑުކަމަށް މީހާ ދޭ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ރާއްޖޭ ކޮމިއުނިޓީން ފާހަގަކުރެވޭ އަނެއް މުހިއްމު ކަމަކީ އެންޒައިޓީ ޑިސްއޯޑަރ. އޭގެ ތެރޭގަ އެބައާދޭ ފޮބިކް އެންޒައިޓީ ޑިސްއޯޑަރ. އޭގެ މާނައަކީ ބައެއް މީހުން ހަމަ އަޅުގަނޑުމެން ރާއްޖޭގަވެސް އަޅުގަނޑުމެންނަށް ޑޮކްޓަރުންނަށް ދައްކަމުން އަންނަ މީހުންގެ ތެރޭވެސް ވަރަށް ގިނަ ފާހަގަކުރެވޭ އައިސް ބުނެފާނެ ތިމަންނަ ދަތުރު ކުރާކަށް އެއްވެސް ގޮތަކަށް ނުކުރޭ. ޙައްޖަށް ވެސް ދާން ނުކުރެވިފައި މިހިރީ މަތިންދާ ބޯޓަށް އަރަން ބިރުގަންނާތީ. ލިފްޓަކަށް އަރާކަށް ނުކުރޭ. އެއީ ވަކި އެއްޗެއް ދެކެ އޭނަ ބިރުގަންނަނީ. މިސާލަކަށް ސީޓީ އޭނަ ހަދަން ޖެހޭނެ، އެމްއާރްއައި ހަދަން ޖެހޭނެ. އެކު އެ މެޝިނަކަށް އޭނަ ވަންނާކަށް ނުކުރޭ ބިރުން. އެއީ މިސާލަކަށް އެއަށް މި ކިޔަނީ ފޮބިކް އެންޒައިޓީ ޑިސްއޯޑަރ. އެހެންވީމަ، އެކަހަލަ ހާލަތްތަކުގައި އެމީހަކަށް މީހާ ކުރެވޭ، އެއީ އަސްލު އެމީހާގެ އެތެރޭގަ އެމީހަކަށް ކުރެވޭ އިހްސާސްތަކެއް. އަނެއްހެން އެމީހާގެ ހަށިގަނޑުގަ އެއްވެސް ކަހަލަ ޖިސްމާނީ މައްސަލައެއް ނުހުރެ ވެސް އެގޮތަށް ދިމާވެދާނެ. އެހެންވީމަ، އެވަގުތު ނޭވާ ހާސްވާ ގޮތްވުމާ، މޭ ތެޅޭ ގޮތްވުމާ، ހާސްވެގެން އޭނާ އެތަނަށް ބޭރު ނިކުންނަން ބޭނުންވާ، އެކަހަލަ މައްސަލަތަކެއް ކުރިމަތިވެދާނެ. އެހެންވީމަ، އެކަންތައްތަކުގައި އެ ހަމަ ސިއްހީ ސައިކެޓްރިސްޓުގެ އަދި ފެމިލީ ފިޒިޝަނެއްގެ ލަފާ ހޯދައިގެން އެކަންތައްތަކުގައި އަރައިގަތުމަށްޓަކާ މަސައްކަތް ކުރެވޭނެ، އެ ކުރެވޭނެ ގޮތްތައް އެބަހުރި. ހަމަ އެއާއެކުގަ ދެން އެންޒައިޓީއާ ގުޅިގެން މިއަންނަ އަނެއް މައްސަލައަކީ ޕެނިކް އެޓޭކް. ޕެނިކް އެޓޭކަކީ މިދެންނެވި ގޮތަކަށް ވަކި ކަހަލަ ކަމަކާ ނުގުޅި، ހަމަ ބައެއް މީހުންނަށް އެހެން ހުރެފަ ދޭތެރެ ދޭތެރެއިން ވާ އުނދަގޫތަކެއް އެއީ. އެ އުނދަގޫތަކުގެ ތެރޭގަ އެމީހާ ނިދަން އުނދަގޫވުމާ، ހާސްވުމާ، މޭ ތެޅޭ ގޮތްވުމާ، މޭގަ ރިއްސާ ގޮތްވުމާ، މިކަހަލަ ބައިވަރު ކުއްލިއަކަށް ރުޅި އާދެވޭ ގޮތްވުމާ، މީހުންނާ ވަޔަލަންޓް ކަހަލަ ހާލަތަކަށް ވެސް ދާ ގޮތްވުމާ، އެ މައްސަލަތައް ވެސް އަތުވެދާނެ. އެއީ އެންޒައިޓީ ރިލޭޓެޑް މައްސަލަތައް މިއަންނަނީ. ދެން އޭގެ އިތުރުގަ ހަމަ އެންޒައިޓީ ތެރެއިން އަންނަ އަނެއް މައްސަލަކީ އަޅުގަނޑުމެން މި ކިޔާ ޝައްކު ބަލި. އިނގޭތޯ؟ އެމީހެއްގެ ތެރޭގަ އެމީހަށް މިސާލަކަށް ހީކުރެވެނީ މި ތިމަންނަ އަތުގަ ޖަރާސީމް އެބަހުއްޓޭ. ތިމަންނަ ހަޑި އެއްޗެއް އެބަހުއްޓޭ. އެހެން ހީކޮށް އަވަސް އަވަހަށް ހަމަ އަތް ދޮވެވެނީ. ހަމަ އަނެއްކާ ތަނަކަށް ދިޔަ އަވަސް އެތަންތަން ސާފު ކުރެވެނީ. އެއީވެސް މި ދެންނެވި ގޮތަށް އެންޒައިޓީގެ ތެރެއިން އަންނަ މައްސަލަތަކެއް މި. އެހެންވެ އެ ހުރިހާ މައްސަލަތަކީ އެ ޑޮކްޓަރަކަށް ދައްކާފަ އެކަންތައް އެވެލުއޭޓް ކޮށްގެން އެކަމަށް ފަރުވާ ހޯދިދާނެ މައްސަލަތައް. ދެން ދިމާވާ އަނެއް މައްސަލަތަކުގެ ތެރޭގަ މިއަންނަނީ ބައެއް ފަހަރު މި މުޖުތަމަޢުގަ ބައެއް މީހުންނަށް ނަފްސާނީ ގޮތުން ދިމާވާ މައްސަލައަކީ ކެއުމުގެ އާދަތަކާ ގުޅޭ ގޮތުން ދިމާވާ މައްސަލަ، އީޓިން ޑިސްއޯޑަރސް. އޭގެ ތެރޭގަ އެބައާދޭ ބައެއް މީހުންނަށް ދިމާވާ މައްސަލައަކީ، އެ މައްސަލައަކީ އެނޮރެކްސިއާ ނާވޯސާ. އޭގެ މާނައަކީ އެމީހާ ހުންނާނީ ގޮސް ހަށިގަނޑު ހިކިގެން ހިކި ތޮޅިއެއްހެން ހުންނާނީ. އެހެނަސް އޭނަ އަމިއްލަ ނަފްސަށް އޭނަ ގަބޫލު ކުރޭ ތިމަންނަ ފަލަކަމަށް. އެވަރުން ވެސް ހަމަ ވަރަށް ބައިވަރު އެކްސަސައިޒް ކުރާނެ. ހަމަ ޑައެޓް ވެސް އަނެކަތި ކުރާނެ. އެހެންވީމަ އޭނަ އަބަދުވެސް އޭނަ ގަބޫލު ކުރާނީ އޭނަ އަބަދުވެސް އޯވަރވެއިޓް ވެދާނެތީ ބިރުން އުޅޭނެ. އެހެންވީމަ އެއީވެސް އަނެއް މިހާރު ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ތެރޭގަ ވިސްނަންޖެހޭ އެކަހަލަ މީހުން ވެސް އަޅުގަނޑު މުޖުތަމަޢުގަ އުޅޭ. ޚާއްޞަކޮށް ޒުވާން މީހުންގެ ތެރޭގަ ވެސް އެ މައްސަލަ. ދެން އަނެއް މައްސަލައަކީ ބުލީމިއާ ނާވޯސާ. އޭގަ މި ވާގޮތަކީ ވެއިޓް ނޯމަލް ވާނެ. ނޭތަ؟ ވެއިޓް ނޯމަލްކޮށް ހުއްޓަސް ވެސް އޭނަ އަބަދުވެސް ބިރު ގަންނާނެ އޭނަ ވެއިޓް އިންކްރީސް ވެދާނެތީ. ނޭތަ؟ އެހެންވީމަ އެއީ މި އަންނަ ނަފްސާނީ ދެ މައްސަލަ އެއީ މިހާރު ކެއުމާ ގުޅޭ ގޮތުން އަންނަ ދެ މައްސަލައެއް. ދެން އަންނަ އަނެއް މައްސަލަތަކުގެ ތެރޭގަ ހަމަ ދިމާވާނެ މައްސަލަ ސޮމާޓޯފޯމް ޑިސްއޯޑާ. އޭގެ ތެރޭގަ މި އަންނަ އެއް މައްސަލައަކީ ހައިޕޯކޮންޑްރިއޭސިސް. މީގެ މާނައަކީ ބައެއް މީހުން ވަރަށް ގިނަ ފަހަރަށް އަންނާނެ، ބައެއް މީހުން އެމީހުންނަށް އަމިއްލަ ގަބޫލު ކުރެވޭނީ ތިމަންނަގެ އެބަހުއްޓޭ ބޮޑު ބައްޔެއް. އެހެންވީމަ އެ ބަލިމީހާ ވިޒިޓް ކުރާނެ ވަރަށް ގިނަ ޑޮކްޓަރުންނަށް. އަދި ޑޮކްޓަރުންނަށް ވިޒިޓް ކޮށްފަ ހުރިހާ ޓެސްޓެއް ވެސް ހަދަން ބޭނުންވާނެ. މައްސަލައެއް ނުފެންނާނެ. MRI، CT، އަނެއް ލޭގެ ހުރިހާ ޓެސްޓެއް ވެސް ހަދާނެ. މައްސަލައެއް ނުފެންނާނެ. ހަމަ އެއާއެކު އެވަރުން ނުވާނެ، އެއް ހޮސްޕިޓަލް ދައްކާފަ، އަދި އަނެއް ހޮސްޕިޓަލް ވެސް ދައްކާނެ. އަދި ރާއްޖޭން ދައްކާފަ، ރާއްޖޭން ބޭރުން ވެސް ދައްކަފާނެ. އެތަން ހޮސްޕިޓަލަކަށް ދައްކަފާނެ. ސަބަބަކީ އޭނަ އަމިއްލަ ގަބޫލު ކުރަނީ ނޫނޭ ތިމަންނަ ހަށިގަނޑު އެބަހުއްޓޭ މައްސަލައެއް. އެ މައްސަލަ ޑޮކްޓަރުންނަށް ނޭނގެން އެ އުޅެނީ. އެހެންވީމަ އެއަށް މެޑިކަލް ދޭ ހައިޕޯކޮންޑްރިއޭސިސް. އެހެންވީމަ އެކަމަކީ ހަމަ ނަފްސާނީ ގޮތުން މީހާއަށް އަންނަ ބަދަލުތަކާ ކުރެވޭ އަނެއް މައްސަލަތަކެއް އެއީ. ހަމަ އެއާގޮތަށް ސޮމާޓޯފޯމް ޑިސްއޯޑާގެ ތެރޭގަ އަންނަ ބޮޑީ ޑިސްމޯފިކް ޑިސްއޯޑާ. އޭގެ މާނައަކީ ބަލިމީހާ އިހްސާސް ކުރެވެނީ އޭނާގެ އެއް އަތް ބޮޑުކަމަށް. ނުވަތަ މިހާރު ނޭފަތުގެ އެއް ފަޅި ބޮޑުކަމަށް، ނުވަތަ އެއް ކަންފަތް ބޮޑުކަމަށް. އެއީ އޭނަ އިހްސާސް ކުރެވެނީ އެގޮތަށް. އެހެން ނަމަވެސް ހަގީގަތުގަ ފިޒިކަލީ އެއްވެސް މައްސަލައެއް އަނެއް ނުފެންނާނެ. އެގޮތަށް ދިމާވާނެ. ދެން އަނެއް މައްސަލައަކަށް ދިމާވާ ކަމަކީ ޕޭން ޑިސްއޯޑާ. ޕޭން ޑިސްއޯޑާއަކީ މީވެސް އަޅުގަނޑުމެންނަށް ހަމަ މެޑިކަލް ޕްރެކްޓިސްގަ ހަމަ ވަރަށް އާއްމުކޮށް ދިމާވާ، ޚާއްޞަކޮށް މި 40 އަހަރު މައްޗަށް ދާ ގިނަ ބޭފުޅުންގެ ވަރަށް ގިނަ ދިމާވާ މައްސަލައެއް ގައިގެ އެކި ތަންތަނުގެ ރިއްސުން. އިނގޭތޯ؟ ވަރަށް ގަދައިން ހަމަ ކެތްނުކުރެވޭ ވަރަށް ރިއްސާނެ. އެހެނަސް މެޑިކަލް ގޮތުން އަޅުގަނޑުމެން ބަލާއިރުގަ އަޅުގަނޑުމެން ބަލާނީ އެ ރިއްސުމާ ގުޅޭ މެޑިކަލް ފިޒިކަލް މައްސަލައެއް އެބައޮތްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލިމީހާ ދޭ މައުލޫމާތަށް ބަލާފަ ހަދަންޖެހޭ ހުރިހާ ޓެސްޓެއް ހަދާނެ. ފަހަރެއްގަ އެ ރިހުމަކީ މިސާލަކަށް މަސްގަނޑުގެ ރިހުމަކަށް ވެދާނެ. ނުވަތަ ކަށީގެ ސަބަބުން ރިއްސާ ރިއްސުމަކަށް ވެދާނެ. ނާރުގެ ސަބަބުން ރިއްސާ ރިއްސުމަކަށް ވެދާނެ. ލޭ ދައުރުވުމުގެ ސަބަބުން ރިއްސާ ރިއްސުމަކަށް ވެދާނެ. އެހެނަސް މެޑިކަލް ގޮތުން އަޅުގަނޑުމެން ބަލާނީ ބަލިމީހާ އެ ކޮމްޕްލޭން އައިމަ އަޅުގަނޑުމެން ޓެސްޓުތައް ހަދާ ބަލާނީ މެޑިކަލް އެކަހަލަ އެއްވެސް އެ ތަދާ ގުޅޭ އެއްވެސް ކަހަލަ މައްސަލަ، ބައެއް ފަހަރަށް އެއްވެސް މައްސަލަ ނުފެންނާނެ. އެހެންވީމަ އެއަށް މި ކިޔަނީ އަނެއް ޕޭން ޑިސްއޯޑާ. އެއީވެސް މި ދެންނެވި ގޮތުން ހަމަ ނަފްސާނީ މައްސަލަތައް ތެރެއިން ބައެއް ބޭފުޅުންނަށް ދިމާވާ މައްސަލައެއް. އެ ކަންތައްތަކުގެ ފަރުވާ ހޯދާ. ޑޮކްޓަރ، ވަރަށް ހަމަ ނަފްސާނީ މައްސަލަތަކުގެ ވާހަކަ ވަކިން ދައްކަން ވެއްޖެ ވަރަށް ބައިވަރު ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި. ދެން އަޅުގަނޑުމެން ހަމަ އިތުރު ބައިތަކުގެ ތެރޭގަ ހަމަ އިރާދަކުރެއްވިއްޔާ ތަފްސީލަކަށް ދެވޭތޯ މަސައްކަތް ކުރާނަން. ޝޭޚް، މި އަޅުގަނޑުމެން ހަމަ މި ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކަ ދައްކާއިރުގަ ދެން މި އަޅުގަނޑުމެން ދީނީ ނަޒަރަކުން މި ވާހަކައެއް ދާކަމުގަ ވަނީ ނަމަ ކޮބާބާ ނަފްސާނީ މައްސަލަތަކާ ދީނާ މި ގުޅިގެން ދާ ގޮތަކީ ކޮބާބާ މި ކަމާ ގުޅޭ ގޮތުން އޮތް ތަފްސީލަކީ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله بعد. ޝައްކެއް ނެތް، އިސްލާމް ދީނަކީ މި ހުރިހާ އިންސާނުންނަށް ބާވާލެއްވުނު ދީނެއްކަމުގަ ވީމަ، އިންސާނުންނަށް ދިމާވާނެ ކޮންމެ ހާލަތަކަށް ވެސް އިސްލާމް ދީން ރިޢާޔަތް ކުރެވިގެންވޭ. އެހެން ނަފްސާނީ ގޮތުން ދިމާވާ ކަންކަމަކީ އިންސާނުން ތެރޭގަ އޮތް ކަމެއް. ހަމަ ހަގީގަތެއް. އެހެންކަމަށް ވާނަމަ އިސްލާމް ދީން އެ ރިޢާޔަތް ކޮށްފަ އޮތީ. ކޮށްފަ އޮންނާނެ. އެހެންވީމަ އިންސާނުން ތެރޭގަ ހަމަ ބައްޔެއް ވިޔަސް އަދި ކޮންމެ ކަމެއް ވިޔަސް އެގޮތަށް އިސްލާމް ދީނުގަ އެކަމަށް ރިޢާޔަތް ކުރެވިގެންވޭ. ޚާއްޞަ ގޮތެއްގަ ދެންމެ ޑޮކްޓަރ ވިދާޅުވިހެން މި ދުޅަހެޔޮކަން މި ބެހޭ ބައި ތިން ބައި ތެރެއިން ވަރަށް މުހިންމު ބައެއް ހަގީގަތުގަ މި ނަފްސާނީ ދުޅަހެޔޮކަމަކީ. އެހެންވީމަ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ މުހިންމުކަމުގެ ސަބަބުން އިސްލާމް ދީން ބާވާލެއްވި އިރުގަވެސް، ޙުކުމްތައް އައިއިރުގަވެސް ވަރަށް ބޮޑަށް އިންސާނުންގެ މެންޓަލިޓީ ތަރުބިއްޔަތު ކުރުމަށް ބާރުއަޅުއްވާފައިވޭ. އެގޮތަށް ޙުކުމްތައް އައިސްފަ އެބަހުރި. އެގޮތަށް އަޅުގަނޑު ވިސްނާލީމަ ފެންނާނެ އިސްލާމް ދީނުގެ ޙުކުމްތައް މި އަންނަނީ ކީރިތި ޤުރުއާނާ ޙަދީޘްގެ ޒަރީޢާއިން. އަންނަ އިރުގަ މި އަޅުގަނޑުމެން އެ ހުރިހާ އެ ޙަދީޘާ ކީރިތި ޤުރުއާނު ޒަރީޢާއިން އައި ޙުކުމްތައް ނޫނީ ކަންކަން ބަހާލީމަ، ދެބަޔަކަށް ބަހާލީމަ، އެއްބަޔަކީ އެއީ ޢިލްމީ އަޙްކާމްތައް، އަނެއްބަޔަކީ އެއީ ޢަމަލީ އަޙްކާމްތައް. ޢިލްމީއަކީ އެއީ އިންސާނާގެ ޢަޤީދާޔާ އީމާންކަމާ ގުޅިފަ ކަންކަން. ޢަމަލީ ބަޔަކީ އެއީ އިންސާނާ ޢަމަލު ކުރަން ޖެހޭ ޙުކުމްތައް. އެހެންވީމަ މާނަޔަކީ ގާތްގަނޑަކަށް މުޅި ކީރިތި ޤުރުއާނާ ޙަދީޘްއިން އެ އައި ޙުކުމްތައް ދެބަޔަކަށް ބެހެންދެން މުޅި އެއްބައި އެއްކޮށް މިއޮތީ އިންސާނާގެ މެންޓަލިޓީ ނުވަތަ ނަފްސާނިއްޔަތު ތަރުބިޔަތު ކުރުމަށް އެގޮތަށް އެކުލެވިގެން އައިސް. ކަމުގެ މުހިއްމުކަން ބޮޑުކަމުން ހަގީގަތުގައި. އެހެންވީމަ، އެކަމަށް މުހިއްމުކަން އަޅުމެންނަށް އެބަ އެނގޭ މިކަމުން ވެސް. އިސްލާމް ދީން އެކަމަށް ރިޢާޔަތްކޮށްފަ އެ މިންވަރު. އެހެންވީމަ، ހަގީގަތުގަ އެގޮތަށް ނަފްސާނީ ގޮތުން ކަމެއް ދިމާވާ މީހާޔަށް އެހީތެރިވުމަކީ އަޅުމެން ކުރަންޖެހޭ ކަމެއް، އިސްލާމް ދީން ބާރުއަޅާ ކަމެއް. ސަބަބަކީ ނަފްސާނީ ގޮތުން އެ ބަލިކަށިވެގެން ދާ މީހާ އޭނާ ގޮސް ކޮންމެ ހިސާބަކަށް ވެސް. އެ މިކަންކަން އެހެންކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އިސްލާމް ދީން އެ ރިޢާޔަތް ކުރީމަ މުޖްތަމަޢުގެ ވަރަށް ބޮޑު މަސްލަހަތެއް އޮބަ ހާސިލްވޭ. އެހެންވެގެން އިސްލާމް ދީން އެ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާނެ މުސްލިމަކަށް ކަމެއް ދިމާވެއްޖެ، ބޮޑު ކަމެއް ދިމާވެއްޖެ އޭނަ އެހީތެރިވާން. އެހެންވެގެން ޙަދީޘްފުޅެއްގަ އަންނަނީ، ޞަޙާބީން ސުވާލު ކުރައްވަނީ، އޭ ﷲ ގެ ރަސޫލާއޭ، މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ކޮބާހޭ؟ އެހިނދުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، أنفعهم للناس، އޭ މީސްތަކުންނަށް ފައިދާ ކޮށްދޭ މީހާއޭ. އަނެއްކާ އަނެއް ސުވާލު ކުރައްވަނީ، އެންމެ ހެޔޮ ޢަމަލަކީ ކޮބާތޯއޭ؟ އެހިނދުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، سرور تدخله في قلب مؤمن. މުއުމިނެއްގެ ހިތަށް އުފާވެރިކަން ވައްދާ ދިނުމޭ އެޔޭ އެންމެ މާތް ޢަމަލަކީ. ދެން އެއާ ވިދިގެން ތަފްޞީލު ކޮށްދެއްވަނީ އެކަލޭގެފާނު، تكشف عنه كربا. މާނައަކީ އޭނަ ބޮޑު ކަމެއް މުޞީބާތެއް ދިމާވެގެން އުޅޭ މީހަކަށް މިންޖުކޮށްދިނުމޭ. ހަމަ އެގޮތަށް، وتقضي عنه دينا. އޭނަގެ ދަރަނިވެރިކަން ފިލުވާ ދިނުމޭ. މިހާރު މުޞީބާތާ ދަރަނިވެރިކަމާ ހަމަ އެގޮތަށް ބަނޑުހައި ހޫނުކަމުގެ މިކަންކަމަކުން އިންސާނަށް ދިމާވާނެ ބޮޑެތި ކަންބޮޑުވުންތައް ހަގީގަތުގަ. ބޮޑެތި ކަންބޮޑުވުން. އެކަމާ ހުރެ މީހުން ވިސްނާ ވިސްނާ ގޮސް އެހެން ހިސާބަކަށް ދާން ޖެހޭ. އެކަންކަމަށް އެހީތެރިވުމަށް އިސްލާމް ދީން މި ބާރު އަޅަން. ޙަދީޘްފުޅުގަ ވަރަށް ސާފުކޮށް އެ ބަޔާންވަނީ، މިސާލަކަށް މުޞީބާތް ޖެހޭ މީހާ އެހީތެރިވާށޭ. ހަމަ އެގޮތަށް ލޯން ނުދެއްކިގެން އުނދަގޫވެގެން އުޅޭ މީހާ އެހީތެރިވާށޭ. ހަމަ އެގޮތަށް وتطرد عنه جوعا، އޭނަ ބަނޑުހައިވެގެން އުޅޭ ކަމުގަ ވާނަމަ އޭނަ ކާންދީ އެކަން ފިލުވާ ދެއްވާށޭ. ހަމަ އެގޮތަށް ދެން އިތުރަށް އަންނަނީ، لأن أمشي مع أخيه المسلم في حاجة أحب إلي من أعتكف شهرين في مسجد. މި ކަންކަމުގަ އެމީހާ ދެމިހުރުމަކީ އެއީ މިސްކިތެއްގަ 2 މަސް ދުވަސް ވަންދެން އޭނަ އިޢުތިކާފް ކުރުމަށްވުރެ ވެސް މާތްވެގެންވާ ކަމެއް ގޮތުގަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި. ސަބަބަކީ އެއީ އެކަންކަމުގެ މުޖްތަމަޢު ތެރޭ އޮތީމަ އެ ކޮންމެހެން ވެސް އެބަޔަކަށް އެހީތެރިކަން ދޭންޖެހޭ ކަމެއް ކަމުގަ ފެންނާތީ. އިނގޭތޯ؟ އެހެންވީމަ، ހަގީގަތުގަ އިސްލާމް ދީން މިކަންކަމަށް ރިޢާޔަތްކޮށްފަ އިންވަރު އަޅުގަނޑުމެން މި އިނގެނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމަކީ، ޑޮކްޓަރގެ ވާހަކަ ވަރަށް ސާފުވެއްޖެ އެ ބައްޔެއް، އެވެސް ބައި ވައްތަރެއް. އެހެންކަމަށް ވާނަމަ، މި ނަފްސާނީ ގޮތުން ދިޔަ މައްސަލަތަކަކީ ހަމަ ބަލީގެ ވައްތަރެއް ސާފު. އެހެންކަމަށް ވާނަމަ، އެޔަށް ފަރުވާ ދިނުމަކީ އެ އިސްލާމް ދީން ބާރުއަޅާ ކަމެއް. ޙަދީޘްފުޅެއްގަ އަންނަނީ، تداووا عباد الله. އޭ ﷲ ގެ އަޅުތަކުންނަށް ތިބާމީހުން ބޭސް ފަރުވާ ކުރާށޭ. ބޭސް ފަރުވާ ކުރާށޭ. މާނައަކީ ކޮންމެ ބައްޔަކަށް ވެސް ބޭސް ފަރުވާ ކުރަން ޖެހޭ. އެހެންކަމަށް ވާނަމަ، ނަފްސާނީ ދުޅަހެޔޮކަމުގަ ހުރުމަށްޓަކާ ބޭނުންވާ ކޮންމެ ފަރުވާއެއް ކުރަން ޖެހޭ ކަމެއް. މިހެން ގޮސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ނަފްސާނީ ގޮތުން އިންސާނެއް އޭނަގެ ހަމައިގަ ނުވަތަ ރަނގަޅު ގޮތުގަ އޭނަގެ ހަޔާތް ވޭތުކުރުމަށް ބޭނުންވާނެ ގޮތްގޮތް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ، އެކަމަށް އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ އިސްލާމް ދީން ވަރަށް ބޮޑަށް ނަފްސާނީ ދުޅަހެޔޮކަމަށް ބާރު އަޅުއްވާކަން، ނަފްސާނީ މެންޓަލް ހެލްތަށް ރިޢާޔަތް ކުރައްވާފަ ވާކަން. ޑޮކްޓަރ، މި ހަމަ ޑޮކްޓަރ ވާހަކަފުޅުގަ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އިޝާރާތް ކުރެވޭ. ހަމަ ނަފްސާނީ ދުޅަހެޔޮކަމަށްޓަކާ ނުވަތަ ނަފްސާނީ ގޮތުން މި ކުރިމަތިވާ ކަންތައްތަކުގެ ތެރޭގަ. އެހެނަސް އަޅުގަނޑުމެންނަށް ހަމަ އާންމުކޮށް އަޑުއިވޭ އެއް ވާހަކައެއް، ވަރަށް އެންމެ ގިނައިން އަޑުއިވޭ އެއްކަމެއް ގޮތުގަ މި ޑިޕްރެޝަންގެ ވާހަކައެއް ދާއިރުގަ. އަދި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން މިހާރުގެ މި ހާލަތާ ވިދިގެން ވާހަކަ ދައްކާ ކަމުގަ ވަނީ ނަމަވެސް، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވޭ ވަރަށް ގިނަ ފަރާތްތަކުން އަޑުއިވޭ ވާހަކައެއް މި ދުވަސްކޮޅުގަ މި ކަންތައްތަކުގެ ތެރޭގަ ހަމަ ޑިޕްރެޝަންގެ މި ކަންތައްތައް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަކަން. ކޮބާ ޑޮކްޓަރ، ޑިޕްރެޝަންއަކީ އަދި ޑިޕްރެޝަންއަށް ދިޔާމަ ކިހިނެއްބާ އަޅުގަނޑުމެން އެނގޭނެ؟ ކޮންކޮން ކަންތައްތަކެއްބާ އަޅުގަނޑުމެންނަށް ފެންނާނެ؟ އަދި ކުރިންވެސް އަޅުގަނޑު އިޝާރާތް ކޮށްލީ މިހާރު އާންމުގޮތެއްގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ކޮމިއުނިޓީގަ ދިމާވާ ނަފްސާނީ ބައެއް މައްސަލަތައް. އޭގެ ތެރެއިން އަޅުގަނޑު އޭރު މެންޝަން ނުކޮށްލެވުނު އެއް ކަމަކީ މޫޑް ޑިސްއޯޑާ. މޫޑް ޑިސްއޯޑާގެ އެންމެ ކޮމަން، އެންމެ އާންމު މައްސަލައަކީ ޑިޕްރެޝަން. އެ މީހާގެ މޫޑަށް އަންނަ ޗޭންޖުތަކެއް. އެހެންވީމަ މިހާރު ޑިޕްރެޝަނަކީ އެމީހާ ކުރެވޭ އިހުސާސްތަކާ އަދި އޭނާ ވިސްނާ ފިކުރުކުރާ ގޮތާ، އޭނާ މުޖުތަމަޢެއްގެ މީހުންގެ ތެރޭގަ މުއާމަލާތް ކުރާ ގޮތް އޭނާ އަބަދުވެސް ނެގެޓިވްކޮށް އަމަލު ކުރެވޭ ހާލަތެއް. އޭނާގެ އެތެރޭގަ ވަރަށް ބޮޑަށް އުދާސްތަކެއް، ވަރަށް ބޮޑު ހިތްދަތިކަމެއް އޭނާ ތަހައްމަލު ކުރެވޭނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ މީހާ އެ ކަންތައްތައް ކުރެވުމާ އެކުގަ ނަތީޖާއަކަށް ވާނީ އެމީހާޔަށް އެ ޑިޕްރެޝަން ކުރިމަތި ވީމަ، އޭނާ ކުރިން ކުރަމުން އައި ވަރަށް ޝައުގުވެރިކަމާއެކު އޭނާ ދިރިއުޅުމުގަ ކުރަމުން އައި މުހިއްމު ކަންތައްތައް ކުރާހެން ނުވާނެ. މިސާލަކަށް އޭނަ ވެދާނެ ލިޔުންތެރިޔަކަށް. އޭނަ ވެދާނެ ކުރިން ރައްޓެހިންނާއެކު މަސް ދަތުރުދާ، އަދި ތަފާތު ޓޭބަލް ޓެނިސް، ބެޑްމިންޓަން، އަދި އޯލްޑް އޭޖްގަ ހަމަ ވަރަށް އާއްމުކޮށް ކުރެވޭ ކަންތައްތައް. އެ ކަންތައްތައް ގަވާއިދުން ކުރަމުން އަންނަ މީހަކު ކުއްލިއަކަށް އެ ކަންތައްތައް ކުރާހެން ނުވެދާނެ. އިނގޭތޯ؟ އޭނަ ކުރީގަ ޝައުގުވެރިކަމާ ކުރަމުން އައި ކަންތައްތައް މުޅިން ދޫކޮށްލުން. އޭގެ ސަބަބުން ނަތީޖާއަކަށް ވާނީ އޭނަގެ ގޭތެރޭގަވެސް، އޭނަގެ ވަޒީފާގަވެސް އޭނަ އަދާކުރަންޖެހޭ މަސައްކަތްތައް ފުރިހަމަ ގޮތުގަ ނުކުރެވުން. ދެން މި ޑިޕްރެޝަންގެ މައްސަލައަކީ ހަމަ މެޑިކަލް ގޮތުން ބަލާއިރުގަ ވަރަށް އާއްމު، އަދި ހަމައެއާއެކު މެޑިކަލް ގޮތުން ބަލާއިރު ވަރަށް ސީރިއަސް މައްސަލައެއް. އެހެންވީމަ، ދިރާސާތަކުން ދައްކާ ގޮތުގަ ޑިޕްރެޝަން އެބަ މީހެއްގެ ދިރިއުޅުމުގަ ކޮންމެ ހަ މީހުންގެ ތެރެއިން އެކަކު ދިރިއުޅުމުގެ ކޮންމެސް ހިސާބެއްގަ އެ ޑިޕްރެޝަނާ ކުރިމަތިވާ ކަމަށް އެބަ ދައްކާ. ހަމަ އެއާއެކުގަ ކޮންމެ ބޮޑެތި މީހުންގެ ތެރެއިން ކޮންމެ 15 މީހަކުން އެކަކު އޭނާޔަށް ޑިޕްރެޝަންގެ ހާލަތެއް ކުރިމަތި ވާނެ. އެއީ މިހާތަނަށް ކުރެވިފަ ދިރާސާތަކުން ދައްކާފަ ހުރި ގޮތް. ހަމަ އެއާއެކުގަ ޑިޕްރެޝަން ކުރިމަތިވާ މީހުންގެ ތެރެއިން އަންހެނުންގެ ޑިޕްރެޝަން ވާލެއް މާ ބޮޑު ފިރިހެނުންނަށްވުރެ. އަދި އެއާއެކުގަ އޭގެ ތެރޭގަ ތަފާތު އެކި ހާލަތްތައް މެދުވެރިވެގެން އެ ޑިޕްރެޝަނަށް ދާން ޖެހޭ ހާލަތްތައް އަންނާނެ. ދެންމެ ތި ވިދާޅުވި ގޮތަށް ޑިޕްރެޝަނަށް ދާ މިހާރު ތަފާތު އެކި ކާރިސާތައް ދިމާވެގެން މި އަންނަ ވޭވްތަކާ އެކުގަ މި ދެންނެވި ޑިޕްރެޝަންގެ ހާލަތަށް ދާނެ. ކޮންމެއަކަސް އެމީހާ ޑިޕްރެޝަނަށް ދިޔާމަ އެމީހަކަށް އިހުސާސް ވާނީ ކިހިނެއް؟ ފުރަތަމަ ކަމަކަސް އޭނަ ކުރިންވެސް މި ދެންނެވި ގޮތަށް އޭނަ ކުރިން އޭނަ ވަރަށް ޝައުގުވެރިކަމާއެކު ކުރަމުން އައި ކަންތައްތަކާ ދުރުހެލިވާން ފަށާނެ. އަދި ރައްޓެހިން ވެސް އަދި ގޭތެރެއިން ވެސް މީހުން އޭނަ ފެންނީމަ ބުނާނެ މޫނުމަތިން ހާދަ ފެން ދެމިފައި ތި ހުންނަނީ، ހާދަ މާޔޫސްވެފައި ތި ހުންނަނީ. ހަގީގަތުގަ އޭނަ އެތެރޭގަ ހުންނަ ހިތްދަތިކަން އޭނަގެ ބުނެ ނުދެވޭނެ. އެހެނަސް މީހުންނަށް ބަލާލީމަ ފުރަތަމަ އޭނަ މޫނުމަތިން ފެންނަން ފަށާނެ ހިތްދަތިކަން. ދެވަނަ ކަމަކަށް ހަމަ ރައްޓެހިން ވެސް ގުޅާ ބުނާނެ ކޮބާ މިހާރު ކިހިނެއް ވީހޭ؟ މިހާރު ކުޅިވަރު ކުޅޭކަސް ނުދުރުވޭ، ކިހިނެއްތޯ ވީ؟ އެކަހަލަ ހަގީގަތަކީ އޭނަ އެ ޑިޕްރެޝަނާއެކު އެ ކަންތައްތައް ކުރުމުގެ ޝައުގުވެރިކަން ގެއްލުނީ. ދެވަނަ ކަމަކަށް ހަމަ އެއާއެކުގަ މީހާގެ މި އެޕަޓައިޓަށް ވެސް ބައެއް ފަހަރު ޑިޕްރެޝަން ދިޔަ ބަދަލު އަންނާނެ. ބައެއް މީހުން އޭނާ ކެއުން ބަދަލުވެ މީހާ ހަށިގަނޑު ހިކެން ފަށާފާނެ. އަނެއް ބައި ފަހަރަށް މާ ބޮޑަށް މީހާ ކެވިގެން ފަލަވާން ފަށާފާނެ. އަނެއް ބައި ފަހަރަށް މީހާ ޑިޕްރެޝަނަށް ދިޔާމަ މިވާ ގޮތަކީ މީހާ ނިދި މަދުވާން ފަށާފާނެ. ބައެއް މީހުންނަށް ނިދި މަދުވާނެ. އޭނާއަކީ ކުރީގަ ވަރަށް ރަނގަޅަށް، ވަރަށް ގަވާއިދުން ރޭގަނޑު ހަމަ އިޝާ ނަމާދުކޮށްގެން ވަކި ވަގުތެއް ނިދާ، ފަތިސް ނަމާދަށް ހޭލާ ވަރަށް ރަނގަޅު. ފަހަކަށް އައިސް ހަމަ އެ މުޅިން ބަދަލުވެދާނެ. ނިދަން ދިޔަސް އެތައް ވަގުތެއް ހޭދަކޮށްފާނެ ނުނިދެގެން. ނުނިދެގެން އެންމެ ފަހުން އޭގެ އިތުރަށް އަނެއްކޮޅަށް ވެސް ހިނގާދާނެ. ބައެއް މީހުން ޑިޕްރެޝަނަށް ދިޔާމަ މާ ގިނަ ނިދަން ވެސް ފަށާފާނެ. އެހެންވީމަ ނުނިދުމަކީ ވެސް މައްސަލައެއް. އެ ނިދަން ވާވަރަށް ވުރެ މާ ގިނަ ނިދުމުގެ ސަބަބުން ރޭގަނޑު ވެސް ނިދަނީ، ދުވާލު ވެސް ނިދަނީ. އެ ސަބަބަކީ އޭނާގެ ދިރިއުޅުމާ ދޭތެރޭގަ، އެ ކަންތައްތަކާ ދޭތެރޭގަ އޭނާ އެތެރޭގަ އޮންނަ މާޔޫސްކަމެއްގެ ސަބަބުން އޭނަ އިތުރަށް އުއްމީދުތަކެއް އޭނަގެ ނެތި. އެހެންވީމަ އެ ކަމާ ގުޅިގެން އެ އާ އުއްމީދުތަކެއް ގެންނާނެ ފަރާތަކަށް އޭނަ ބޭނުންވޭ. އެހެންވީމަ އެ ހާލަތުގަ މާ ބޮޑަށް ނިދުމަކީ ވެސް މައްސަލައެއް، މާ ބޮޑަށް ނުނިދިގެން އުޅުމަކީ ވެސް އެވެސް ހަމަ ޑިޕްރެޝަންގެ ތެރެއިން ދިމާވާ މައްސަލައެއް. ހަމަ އެގޮތަށް ޑިޕްރެޝަނަށް ދިމާވީމަ، ދިމާވާ އަނެއް ކަމަކީ، އެމީހާ އަމިއްލަ އިހުސާސް ކުރެވެން ފަށާނެ، ތިމަންނަކީ އެއްވެސް އަގެއް ނެތް މީހެކޭ. ތިމަންނަގެ އެއްވެސް މަސައްކަތެއް މީހުން ބަލައިގަންނަ ކަމެއް ނޫނޭ. އެހެންވީމަ، އޭނަގެ އަމިއްލައަށް އޭނަ އިހުސާސް ކުރެވެން ފަށާނެ އެ ކަންތައްތައް. މީހުންނާ އެކަހެރިވެ، މީހުންނާ ވާހަކަ ދައްކަން ބޭނުމެއް ނުވާނެ. އެހެންވީމަ އޭނަ އެ ފީލިން އެތެރޭގަ އަށަގަންނަން ފަށާފިއްޔާ، އެ ދެވަނީ އިތުރު ސްޓޭޖަކަށް، ގޯސް ސްޓޭޖަކަށް ހިސާބަށް ހިނގާދާނެ. އެ ފީލިން މީހަކަށް، އެ އިހުސާސް މީހަކަށް ކުރެވެން ފަށާ. ތިމަންނަކީ މުޖުތަމަޢު ބާކީވެފަ ހުރި މީހެކޭ، އާއިލާއިން ބާކީވެފަ ހުރި މީހެކޭ. އެހެން ތިމަންނަ އެއްވެސް މަސައްކަތަކީ އެގޮތަށް އެމީހާ އެތެރެއިން އޭނަ ފީލް ކުރެވެން ފަށާނީ އޭނައަކީ އެއްވެސް އަގެއް ނެތް މީހެއް ގޮތުގަ. ދެން އެންމެ ފަހުން އޭނަ މަސައްކަތާ، އޭނަ ކުރަމުންދާ މަސައްކަތަށް އެއްވެސް ކަހަލަ މަސައްކަތަށް ކޮންސަންޓްރޭޓް ނުކުރެވޭނެ. އެހެންވީމަ ގިނަ ފަހަރަށް ޑިޕްރެޝަން ދިޔައިމަ އަދާކުރާ ވަޒީފާވެސް މީހާ އެކަހެރިވެގެން އެބަދެވޭ. މަސައްކަތް ކުރަންވާ ވަރަށް ނުކުރެވިގެން، އަދި އެމީހާ ގޭތެރޭ ކުރަންވާ މަސައްކަތް. ދެން އެންމެ ފަހު ސްޓޭޖަކަށް މިދަނީ އެ މި ހުރިހާ ކަންތައްތަކަށް ކެތް ނުވެގެން ގޮއްސަ. އެންމެ ފަހުން އޭނާ މި ވިސްނަނީ ދިރިއުޅުމާ ދޭތެރޭ މާޔޫސްކަން، އަމިއްލަ ނަފްސު ގަތުލުކޮށްލުމަށް، އަމިއްލަ މަރުވާ ހަމަޔަށްވެސް މި ދަނީ. އެހެންވީމަ މިކަހަލަ ކަމެއް އަންނަ ކަމަށް ވަންޏާ، މިސާލަކަށް އެމީހަކު ވީހާވަކަށް އެ ބަދަލު އަންނަ ކަމަށް ވަންޏާ، އެ އާއިލާގެ މެމްބަރުންނަށް މީހަކަށް، ދުވަސްވީ ބޭފުޅަކަށް ނުވަތަ އާއިލާ މެމްބަރަކަށް އެކަހަލަ ހާލަތެއް ކުރިމަތި ވާ ކަމަށް ހީވާ ކަމަށް ވަންޏާ، އެ ފަރާތަކާ ގުޅިފަ ތިބޭ މީހުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މީ ހަމަ ޑޮކްޓަރ ވާހަކަފުޅުގަސް ދެން މި އިޝާރާތް ކުރާ ދިރާސާތަކުން ދައްކާ ގޮތުން ވެއްޖިޔާމު ކޮންމެ ހަ މީހަކުން އެކަކަށް މި ޑިޕްރެޝަންގެ މައްސަލަ އެބަ ކުރިމަތިވޭ. އަޅުމެންނަށް މި އަޑުއިވޭ ވާހަކައެއް މި ޑިޕްރެޝަންއާ ކަހަލަ މިފަދަ ނަފްސާނީ ކަންތައްތަކުގެ ތެރެއަށް މީހާ މި ދަނީ އީމާންކަން ދަށްވުމުންނޭ ބުނެވޭ ވާހަކަ. މީ ރަނގަޅު ވާހަކައެއްތޯ ޝޭޚް؟ އަޅުގަނޑު ދެންމެސް މި ދެންނެވި ފަދައިން މި އިސްލާމް ދީން އެކަމަށް ރިޢާޔަތްކޮށް ވަރަށް ބޮޑަށް އެބަ. ޖުމްލަ ގޮތެއްގަ ޑޮކްޓަރ ފާހަގަކުރެއްވި ފަދަ މި ނަފްސާނިއްޔާތު ނުވަތަ މި މީހާގެ މެންޓަލް ހެލްތު ބިނާވަނީ އެމީހާގެ ވިސްނުން ބަހައްޓާ ގޮތަށް، ވިސްނުން ދާ ހިސާބަކަށް. އޭނަގެ ވިސްނުން މި ކިތަންމެ ދަތި ހާލެއްގަސް އޭނަގެ ވިސްނުން ރަނގަޅަށް ބަހައްޓާ ތަރުބިޔަތު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ހަގީގަތުގަ ވަރަށް ބޮޑުތަން ސަލާމަތް ކުރެވިދާނެ މި އެ ޑިޕްރެޝަން ދިމާ ދިމާލު. އެމަ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ބާވާލެއްވިގެން އައިއިރުގަ މުޅިން އިސްލާމް ދީންގެ މުޅި މަޤްޞަދެއް ގޮތުގަ، ބޮޑު މަޤްޞަދެއް ގޮތުގަ އޮންނަނީ ކޮންމެ ކަމެއްގަސް އޭނަ ކުރިމަތިލުމުގަ އޭނަގެ ސެލްފް ކޮންފިޑެންސާ އޭނަގެ މި ވިސްނުން ހެޔޮގޮތުގަ ބެހެއްޓުމަށް ހިތްވަރު ދިނުމާ އެކީގަ ކުރިއަށް ދިޔުން ހެޔޮ. ކޮންމެ ހާލަތެއްގަސް. އެއީ އުފާވެރިކަމުގެ ހާލަތުގަވެސް، އަދި އޭނަޔަށް މި ރުޅިއައިކަމުގަވިޔަސް، އަދި އޭނަ ހިތާމައެއް ދިންކަމުގަވެސް، ކޮންމެ ހާލަތެއްގަސް އޭނަގެ ވިސްނުން ހެޔޮ މަގުގަ ހިފަހައްޓާ އެ މަތީގަ ދެމެހެއްޓުމަށް ބާރުއެޅޭ ގޮތަށް ހިތްވަރު ލިބޭ ގޮތަށް އިސްލާމް ދީން. އެހެން ވާގޮތަކީ އިސްލާމް ދީން މަތީގަ އުސޫލުތައް މަތީގަ ހުންނަ މީހާއަށް ވަރަށް ބޮޑު ފަރުވާއަކަށް އަސްލު ވާނެ މިކަހަލަ ހާލަތްތަކުގަ އޭނަގެ ވިސްނުން ހިފެހެއްޓުމަށް ހެޔޮ ގޮތުގަ. ދެން އަނެއް ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ހަމައެކަނި އީމާންކަމާ ގުޅުން ހުރި ކަމެއްތޯ؟ އެހެން ބުނުމަށްވުރެ ހަމަ މި މެޑިކަލް ކަމެއް ވީމާ، މީގަ މިސާލަކަށް ބަލަމާ ހިނގާ، ހަމައެކަނި އީމާންކަމާ ގުޅުން ހުންނަ ކަމުގަ ވާނަމަ ހުރިހާ ޣައިރު މުސްލިމުންނަކީ ޑިޕްރެޝަން އުޅޭ ބަޔަކަށްތާ ވާން ޖެހޭނީ ބުއްދިގޮތުން ވިސްނާއިރު. އެކަމަކު އެހެނެއް ނޫން، އެހެނެއް ނޫން. އެހެންވީމަ މި އެކީ އެކައްޗަކަށް އެހެން ބުނެވޭނެ. އެހެންނަމަވެސް މިދެންނެވިހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި އިންސާނާ. އެހެންވީމަ އިންސާނާގެ ވިސްނުން މި މުޅި ޙަޔާތުގަވެސް ކޮންމެ ހާލަތަކަށް ވެސް ފިޓުވާ ގެންގުޅުމަށްޓަކާ މޮޅުގޮތް ބަޔާން ކޮށްދެވޭނެ އިލާހު ތަޢާލާ. އެހެންވީމަ، އެ ދީނުގެ އެގޮތަށް ބަޔާން ކޮށްދެއްވާފަ އޮތީ މުސްލިމުން ތެރޭގަ ވަރަށް ބޮޑަށް، ހާއްސަކޮށް އިސްލާމް އުސޫލުތައް ހިފަހައްޓާ މީހާޔަށް، އީމާންތެރިކަން ހުންނަ މީހާޔަށް، އަދި އިސްލާމީ ހެޔޮ އަގީދާއެއްގެ މަތީގަ ސާބިތުވެވޭ މީހާޔަށް ވަރަށް ބޮޑަށް އެކަމަށް ބާރު ލިބިގެން ދޭ ކޮންމެ ހާލަތެއްގަވެސް އޭނަގެ ވިސްނުން ހެޔޮގޮތުގަ ބެހެއްޓުމަށް. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަދި އަޅުގަނޑަށް ބެލުނު ބެލުންތަކުން މި ވަރަށް ބޮޑަށް ދީން ގަބޫލު ނުކުރާ މީހުންގެ ތެރޭގަ ޑިޕްރެޝަންގެ ނިސްބަތް ބޮޑުކަން ފާހަގަކުރެވޭ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ ހަގީގަތުގަ އޭގެން ދޭހަކޮށްދޭ އިސްލާމް ދީނުގެ އަޤީދާ ނުވަތަ އިސްލާމީ އަޤީދާގެ ސަބަބުން ކަން ކުޑަކޮށްދޭކަން. އެއީ މިދެންނެވިހެން ހަމަ މި ކީރިތި ޤުރުއާނަށް ނަޒަރު ހިންގާލިޔަސް ވަރަށް ގިނަ ހާދިސާތަކަކީ އެއީ، ވަރަށް ގިނަ މިސާލުތަކަކީ އެއީ، ހަމަ ވަރަށް ކަންބޮޑުވުން ދިމާވާ ހާލަތްތަކުގަ ކަންތައްކޮށްފަ ހުރި ގޮތް ކިޔާދޭ ހާދިސާތައް. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތަކުގެ ބައިވަރު ވާހަކަ ގެނެސް މިސާލަކަށް ބަލަމާ ހިނގާ ޔޫސުފްގެފާނު ވާހަކަ. އެކަލޭގެފާނު މުޅި ސްޓޯރީ ނަޒަރު ހިންގާއިރު ފެންނަ މުޅިންވެސް ހިތްދަތި ހާލަތްތައް. މުޅިންވެސް. އެކަމަކު އޭގެ އެއްވެސް ހާލަތެއްގަ ދުނިޔެވީ ހުރިހާ ސަބަބުތަކެއް ހުސްވެގެން ދާއިރުގަވެސް އެކަލޭގެފާނު މާޔޫސެއް ނުވޭ. މާޔޫސެއް ނުވޭ. އެ ސަބަބަކީ އެކަލޭގެފާނު މެންޓަލިޓީ ތަރުބިޔަތު ކުރެވިފަ އެހެރީ ﷲ ތަޢާލާ އެންގެވި ގޮތަށް. އެހެންވީމަ ކޮންމެ ހާލެއްގަވެސް އެކަލޭގެފާނަށް ސާބިތުކަން ލިބިގެންދޭ. އެކަމަކު ދުނިޔެވީ ހުރިހާ ސަބަބެއް ފިލައިގެން އެބަދޭ. އެއާއެކީގަސް ދުނިޔެ އެމަ އަޅުގަނޑުމެން އިންސާނެއްގެ މި ވިސްނުން ބަހައްޓަން މި ޖެހެނީ ސަބަބުތަކުގަ ހިފައިގެން ހަމަ އެގޮތަށް ﷲ އަށް ތަވައްކަލް ކުރުމާ އެކީގަ. މިދެބައި އެއްކޮށް ހިފަން މި ޖެހެނީ. މި ދެބައި އެއްކޮށް ހިފައިގެން ދާއިރުގަ މި ތަވައްކަލް ކުރުން އެކަނި އަންނަ ހާލަތެއް އައިސްފާނެ. އެއީ ދުނިޔެ ހުރިހާ ސަބަބެއް ހުސްވާ ހިސާބު. އެ ހިސާބުން ﷲ ތަޢާލާ އޮންނަ ޔަގީން އެކަނި ބާކީ އިންނާނެ. އެކަމަކު ދީން ގަބޫލު ނުކުރާ މީހާ އެބައެއް ނީންނާނެ. ހަމައެކަނި އިންނާނެ ސަބަބުތައް އެކަނި. އެ ސަބަބުތައް ހުސްވެގެން ދާއިރުގަ އޭނަޔަށް ގޮތް ހުސްވެގެން ދާއިރުގަ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް އައިސް ގޮތް ހުސްވެގެން މިދަނީ. އެހެންވީމަ ހަގީގަތުގަ ޖުމްލަ ޚުލާސާއެއް ގޮތުގަ ބުނަން ބޭނުންވަނީ އިސްލާމީ އަޤީދާއެއްގެ ހަރުދަނާ އަޤީދާގެ މަތީގަ ހުންނަ ކޮންމެ މީހަކަށް ވެސް ވަރަށް ބޮޑަށް އެކަމަށް ފަރުވާ އެބަ ލިބެޔޭ. ހާއްސަ ގޮތެއްގަ ދިމާވާ ކޮންމެ ހާލަތަކަށް ވެސް އޭނަގެ މެންޓަލީ އޭނަ ފިޓުވެގެން ދާކަން ފާހަގަކުރެވޭ. އެހެންނަސް ހަމަ މިހެން ދެންނެވިޔަސް ހަމަ އީމާންތެރި މީހަކަށް، ތަޤްވާވެރި މީހަކަށް ވެސް އައިސްފާނެ ހާލަތެއް، އެ ހާލަތުގަ އޭނަ ޣާފިލުވޭ ގޮތަކުން ނުވަތަ އޭނަ ކަންތައް ކުރޭ ގޮތަކުން އެ ހާލަތުގަ ފެއިލްވެގެން ދާ ހިސާބެއް އައިސްފާނެ. އެ ހާލަތު ކަންބޮޑުވުން އައިސްފާނެ. އެހެންވީމަ އެއީކީ ހަމަ މި ނުވާނެ ކަމެއް ވެސް ނޫން. މީ ކޮންމެ ކަމަކީ ﷲ ތަޢާލާ އިމްތިޙާނު ވީމަ އެ އަންނާނެ ގޮތް އެކަކަށްވެސް ނޭނގެ. އެހެންވީމަ އެ ހާލަތަކަށް ރިޢާޔަތް ކުރެވިގެން އޭނަ ކަންތައް ކުރާ ގޮތެއްގެ ސަބަބުން އޭނަ ބައެއްފަހަރު ގޯސް ގޮތަށް ކަންތައް ކުރެވިދާނެ. އެހެންވިއްޔާމު އެ ހާލަތުގަ ފެއިލްވެ ހިނގައިދާނެ. ޖުމްލަ ގޮތެއްގަ އަޣުލަބު ނުވަތަ ގިނަ ހާލަތްތަކުގަ އޭނަޔަށް ރަނގަޅު އަގީދާއެއްގަ ހުންނަ މީހާޔަށް، ރަނގަޅު އީމާންކަމެއްގަ ހުންނަ މީހާޔަށް، އޭނަޔަށް މި މުސީބާތުގެ ހާލަތުގަ ނުވަތަ ކަންބޮޑުވެގެން ދާ ހާލަތުގަސް ނުވަތަ ވަރަށް އުނދަގޫ ހާލަތުގަސް އޭނަޔަށް އޭނަގެ މެންޓަލިޓީ ކޮންޓްރޯލް ކުރުމުގެ ބާރު ﷲ ތަޢާލާގެ ވާގިފުޅާއެކީގަ ލިބިގެން ދާނެ. އެހެންވީމަ ހަގީގަތުގަ ޖުމްލަ ގޮތެއްގަ އިސްލާމީ ޢަޤީދާ، އިސްލާމީ އީމާންތެރިކަމަކީ އެއީ މި ނަފްސާނީ ދުޅަހެޔޮކަމަށް އޮތް ވަރަށް ބޮޑު ބާރެއް. ޑޮކްޓަރ، އަޅުމެން ހަމަ މި ޑިޕްރެޝަން ކުރިމަތިވާ، މި މައްސަލަ ކުރިމަތިވާ އުމުރުފުރާއެއް ބަލާފި ކަމުގަ ވަންޏާ ވަކި އުމުރުފުރާއެއް އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުވޭ ކަންނޭނގެ. ހުރިހާ އުމުރުފުރާއެއްގެ މީހުންނަށް ވެސް މިކަން އެބަ ކުރިމަތިވޭ ކަންނޭނގެ. ކުޑަކުދިން ވެސް، ޒުވާނުން ވެސް، މުސްކުޅިން ވެސް، ބޮޑެތި މީހުން ވެސް، ހުރިހާ އެންމެންނަށް އެބަ ކުރިމަތި. މިފަދަ މައްސަލަތައް ކުރިމަތިވީމަ، މި އުމުރުފުރާތައް ވަކި ވަކިން ވަކި ހާއްސަ ކަންތައްތަކެއް ހުރޭތޯ ކުރަން ހަމަޖެހިފަ ހުންނަ ކަންތައްތަކެއް އެކަމުން އަރައިގަތުމަށްޓަކާ؟ ނޫނީ އާންމު ގޮތެއްގަ، ޖުމްލަ ގޮތެއްގަ ދެން އަދި އަމަލު ކުރަން ޖެހޭ ގޮތްތަކަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް އެނގޭނެ މިހާރު އާއިލާއެއް މި އުފެދިފަ އޮންނައިރުގަ، އާއިލާގަ އެ ތިބޭނެ ތި ވިދާޅުވި ގޮތަށް ތަފާތު އުމުރުގެ މީހުން، ކުޑަކުދިން، ބޮޑެތި މީހުން އަދި ޒުވާނުން. އެ ހުރިހާ އެންމެންގެ މައްޗަށް ހަގީގަތުގަ އާއިލާއެއް ބިނާވެފަ މި އޮންނަނީ. އެހެންވީމަ، އާއިލާގެ އެ ނަފްސާނީ މައްސަލަތައް އުފެދިގެން އަންނައިރުގަ މީހާ އެކި ލެވެލްގަ އެ ނަފްސާނީ މައްސަލަތައް ނުވަތަ ޑިޕްރެޝަން ކުރިމަތިވެދާނެ. އެހެންވީމަ، އެ ޑިޕްރެޝަން ކުރިމަތިވީމަ، އެ މުއާމަލާތް ކުރާއިރުގަވެސް އެ ބައެއްގެ އުމުރާ ގުޅޭ ގޮތުން ވިސްނުންތެރިކަމާއެކު ކުރަންޖެހޭ މުހިއްމު ކަންތައްތަކެއް ހުންނާނެ. އަދި އުމުރާ ގުޅޭ ގޮތުން އަންނަ މައްސަލަތަކެއްވެސް ހުންނާނެ. މިސާލަކަށް، ކުޑަކުއްޖަކު، އެންމެ ކުޑަކުއްޖަކު ޅަފަތުގަ އޭނާ މިސާލަކަށް އުޅެ ބޮޑުވާ މާހައުލެއް ގޮތުން އެކުއްޖާ ކައިރި ފެމިލީގެ ތެރެއިން ވެސް ނުވަތަ ދުރު ފެމިލީ ތެރެއިން ވެސް އެކުއްޖާއަކަށް މިސާލަކަށް އެމޯޝަނަލް ޑެޕްރިވޭޝަންގެ ސަބަބުން އެކުއްޖާ ދިމާވާ ބައެއް ނަފްސާނީ މައްސަލަތައް ހުންނާނެ، ޑިޕްރެޝަނަކަށް ހިނގައިދާނެ. އޭގެ ސަބަބުން އެކުއްޖާ މާބޮޑަށް ފަލަވެސް ވެދާނެ، އެކުއްޖާ ނުކާން ވެސް ފަށާފާނެ، އެބްނޯމަލް ބިހޭވިއަރ ފެންނަ. އެހެންވެއްޖެ އެ ކުޑަކުއްޖާއަކީ ބެލެނިވެރިއެއްގެ ނުވަތަ ޒިންމާދާރު ބައެއްގެ ބެލުމުގެ ތެރޭގަ ތިބޭ ބައެއް. އެހެންވެއްޖިއްޔާ ވިސްނުންތެރިކަމާއެކު ބަލަން ޖެހޭނެ އެ ކަންތައްތައް ހޯދުމަށްޓަކާ އެ ކުއްޖާޔާ ސުވާލު ކުރެވިގެން، އެ ކުއްޖާ ރުޅި ނާރުވާ، އޯގާތެރި ކުއްޖާ ކައިރިވެގެން، މަޑުމަޑުން ވާހަކަ ދައްކާގެން، އެއީ ކޮންކަހަލަ މައްސަލަތަކެއްތޯ ޅަފަތުގަ އެ ކުއްޖާ އަންނަނީ ދެނެގަނެވިދާނެ. ދެނެ ނުގަނެވޭ ކަމަށް ވާކަމަށް ވަންޏާ، މިހާރު އަޅުގަނޑުމެން ރާއްޖޭގަ ހުންނާނެ ތަފާތު އެކި މުއައްސަސާތައް އުފައްދާފަ. އެ މުއައްސަސާތައް މެދުވެރިކޮށް ވެސް މިސާލަކަށް ފެމިލީ ހެލްތް، ފެމިލީ ރިލޭޓެޑް އަނެއް ޔުނިޓްތައް ވެސް އެބަހުރި ޖެންޑާ މިނިސްޓްރީގަ އުފެދިފަ. އަދި ޕޮލިސް ތެރޭގަ ވެސް އުފެދިފަ ހުރޭ. އެ ރިލޭޓެޑް، އެކަހަލަ ރިލޭޓެޑް މައްސަލަ ވެއްޖެ އެ ކުއްޖާގެ އެ ވިސްނުމާ އެ ކަންތައްތައް ބަދަލު ގެނައުމަށްޓަކާ ފެމިލީ ތެރެއިން އެހީތެރި ނުވެވޭ ކަމަށް ވަންޏާ، އެފަދަ ބައެއްގެ އެހީތެރިކަން ހޯދުމަކީ ވެސް މުހިއްމު ކަމެއް. މިސާލަކަށް ހަމަ އަޅުގަނޑުމެން ދީނުގަ އޮންނަ ކަމެއް ދޮއްތޯ އެއީ އެއްވެސް ކަމެއް ހައްލު ނުވެއްޖިއްޔާ، މިސާލަކަށް ހުންނާނެ ދެމަފިރިންގެ ދެމެދުގަ ހިނގާ މައްސަލަތައް، އާއިލާގަ އަދި އެއަށްވުރެ ބޮޑެތި މީހުންގެ ދެމެދުގަ ހިނގާ މައްސަލަތައް. އެފަދަ މައްސަލަތައް ފުރަތަމަ މި އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހެނީ ޞާލިޙު ރަނގަޅު މީހަކު މެދުވެރިކޮށް ޞުލްޙަ ކުރުމަށްޓަކާ. އެ ޞުލްޙަ ކުރެވުން މި ޒަމާނުގަ މި އަންނަނީ މިސާލަކަށް އަޅުގަނޑުމެން މި ނަފްސާނީ ފަރުވާގެ ތެރެއިން ބުނާ ކަމަށް ވަންޏާ ކޮގްނިޓިވް ބިހޭވިއަރ ތެރަޕީ. އެ މީހާގެ ވިސްނުމާ ފިކުރު ބަދަލުކުރުމަށްޓަކާ ޞާލިޙު މީހުން މެދުވެރިކޮށް ފުރަތަމަ ވާހަކަ ދެއްކެވިދާނެ. އޭގެ ފަހުގަ ހަމަ ޑޮކްޓަރެއްގެ އެހީ ނުވަތަ ސައިކެޓްރިސްޓެއްގެ އެހީ ހޯދާގެން ކައުންސިލް ދިނުމާ އެފަދަ ކަންތައްތައް. އެ ކަންތައްތައް ގެންދިއުމުގަ ކުޑަކުދިންނަށް މުއާމަލާތް ކުރެވޭ ގޮތާ، އެ ކަންތައްތައް ކުރެވެނީ އެ ކުދިންގެ ވިސްނުމާ ފިކުރާ އެއްވަރަކަށް އެ ސްޓޭޖަކަށް ގެނެސްގެން. ދެން އޮތީ ޓީނޭޖް އުމުރުގަ. ޓީނޭޖް އުމުރު އެންމެ ބޮޑަށް ޑިޕްރެޝަން މި ދިމާވަނީ ގާތްގަނޑަކަށް ޓީނޭޖް އުމުރުން ފެށިގެން މިޑް 20ސްގެ ތެރެއަށް ދާ ހިސާބުގަ އެންމެ ބޮޑަށް މި އަނެއް ޑިޕްރެޝަންގެ ހާލަތު މެދުވެރި. އެހެންވެ ޓީނޭޖް އުމުރުގަ އެ އުމުރުގެ ކުދިންނަށް ވިސްނުމާ ފިކުރު ވަރަށް ބޮޑަށް ކުއްލިއަކަށް ބަސްޓްވެގެން ދާ އޭޖެއް އެއީ. އެއީ މިސާލަކަށް ހަށިގަނޑަށް އަންނަ ޗޭންޖްތައް ކަމަށް ވިޔަސް. މިސާލަކަށް ކުއްލިއަކަށް މިސާލަކަށް 15، 16 އަހަރު ކުއްޖަކީ އެންމެ އަވަހަށް ހަށިގަނޑު ދެމިގަންނަ އުމުރު. އެ ސަބަބަކީ އޮސިފިކޭޝަން ސެންޓަރސް އެ ކަށި މި އޮސިފައިވާ އެ މިހާރު އޮޅަނބުއްޓާ ފައިގެ ހުޅާ މި ދެމެދު ކަށިތައް އޭގެ ހުންނަ އޮސިފިކޭޝަން ސެންޓަރސް އޭތި ހަރުވާ އުމުރުވީމަ ވަރަށް އަވަހަށް ކުއްޖާ ދެމިގަންނާނެ. އެ ބެލެނިވެރިންނަށް ހީވެދާނެ އޭނާ ކޮންމެސް މިހާރު ނުރަނގަޅު ގޮތުގަ އެއްޗެއް ބޭނުން ކުރަނީ އެކަހަލަ ވިސްނުމެއް އަތުވެދާނެ. އެހެނަސް އެ އޭޖަކީ މެޑިކަލް ގޮތުން ކުއްޖާގެ ހަށިގަނޑަށް ވަރަށް ބޮޑެތި ބަދަލުތައް އަންނަ އޭޖެއް. އެހެންވެ ކުއްޖާ ވަރަށް ބޮޑަށް ރިއެކްޓް ކުރާ ގޮތް ވެސް ތަފާތުވާނެ. އެހެން ވެއްޖިއްޔާ އެ ހާލަތުގަ ހަމަ ބެލެނިވެރިން ޖެހޭނެ ވަރަށް ވިސްނުންތެރިކަމާއެކު ކުއްޖާ ވާހަކަ ދައްކާ ހަމަ މިދެންނެވި ގޮތަށް ކައުންސިލިން ދިނުމާ އަދި އޭނާގެ އެ އައި ބަދަލަކީ ފަހަރެއްގަ މެޑިކަލް މައްސަލަކުން އައި މައްސަލައެއްތޯ ބަލާ ހޯދަން ޖެހޭނެ. ސަބަބަކީ ވަރަށް ގިނަ މައްސަލަތަކީ ދިމާވާ މައްސަލަތަކީ ވަރަށް ވައްތަރު ގޮތްތަކުން ހުންނަ ނަފްސާނީ ގޮތުން މިވާ އުނދަގޫތަކާ ބައެއް ފަހަރު ޖިސްމާނީ ގޮތުން އަންނަ ބަލިމަޑުކަމެއްގެ ފެށުމާ. އެހެންވީމާ، އެއްވެސް ކަހަލަ މިސާލަކަށް އަޅުގަނޑުމެން އަމިއްލަ ވިސްނާގެން ނުވާނެ، މީ އަނެއް އޯލްރެޑީ އަނެއް ޑިޕްރެޝަން ވެފަ ހުރި މީހެކޭ، މީ ނަފްސާނީ މީހެކޭ. އެގޮތަށް ނިންމަން ޖެހޭނީ ޑޮކްޓަރުންނަށް ދައްކާފަ، ހަދަން ޖެހޭ ޓެސްޓުތައް ހަދާފަ، އެ ކުރަން ޖެހޭ އިންވެސްޓިގޭޝަންތައް ކޮށްފަ އެގޮތަށް ނިންމަން ވާނެ. ސަބަބަކީ ފޮރުވިފަ އަދި ބަލިމީހުންނަށް ނޭނގިދާނެ. އެއީ މިސާލަކަށް ސިކުނޑީގެ ބައެއް މައްސަލައެއްގެ ފެށުމަކަށް ވެސް ވެދާނެ އޭނަ ބިހޭވިއަރ އަންނަ ޗޭންޖްތައް. އެހެން ވެއްޖެ އެމްއާރްއައި ހަދާ އޭގެ މިހާރުގަ ބްރޭން ފަންކްޝަން އަންނަ ބައެއް ޗޭންޖްތައް އަންނަ ބްރޭންގެ ނިއުރޯ ޓްރާންސްމިޓަރސްތަކަށް އަންނަ ޗޭންޖްތައް މިސާލަކަށް ޑޯޕަމީން، ސެރޮޓޮނިން ކަހަލަ އެ ނިއުރޯ ޓްރާންސްމިޓަރ އަންނަ ޗޭންޖްތަކާއެކު މީހާ ބިހޭވިއަރ އަންނަ ބަދަލުތައް ބައެއް ފަހަރު ހުންނާނެ. އެހެންވީމަ، އެކަންތައްތައް އިނގޭނީ މިސާލަކަށް ޓެސްޓުތައް ހަދާ ބެލީމަ. އެހެންވީމަ، އެ އުމުރުގެ ކުދިންނަށް ވެސް އަނެއް މިހާރު މުއާމަލާތް ކުރަން ޖެހޭނީ އެ ކުދިންގެ އުމުރާ ގުޅޭ ގޮތުން. ދެން އޮތީ ބޮޑެތި މީހުން، އުމުރުން ދުވަސްވީ މީހުން. އުމުރުން ދުވަސްވީ މީހުންނަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ ފުރަތަމަ ކަމަކަށް އެމީހުންނާ ޑީލް ކުރުމަށް ކުރިން، އެމީހުން އެ އުމުރު އެ ހިސާބަށް އައީ ދިރިއުޅުމުގެ ވަރަށް މުހިއްމު ތަޖުރިބާތަކެއް ކޮށްފާކަން. އަދި އަޅުގަނޑުމެން ގަބޫލުކޮށް، އަޅުގަނޑުމެން ތައުލީމީ ގޮތުން ކިތަންމެ ހައި ލެވެލްއަށް ދިޔަ ކަމުގަ ވެސް، އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އާއިލާގަ ތިބޭ އިސް ރަށްވެހިންނަކީ ދުނިޔެވީ ވަރަށް ގިނަ ތަޖުރިބާތަކާ، ސިޔާސީ ތަޖުރިބާތަކާ، އަދި ދުނިޔެވީ އެކި ކަންކަމުގަ ވަރަށް މުހިއްމު ތަޖުރިބާތަކެއް ކޮށްފަ ހިސާބަށް އައިސް ތިބި ބައެއްކަން. އެހެންވީމަ، އެމީހުންނާ މުއާމަލާތް ކޮށްގެން ނުވާނެ އަޅުގަނޑުމެންގެ ލެވެލްގަ ބާރުވެރި ގޮތުގައި. އެމީހުންނަށް މިސާލަކަށް ބަލަމާ ހިނގާ، އުމުރުން ދުވަސްވީ މީހަކު އޭނަގެ ހުރި ތަފާތު އަނެއް މެޑިކަލް މައްސަލަތައް، ސިއްހީ މައްސަލަތައް، މިސާލަކަށް ލޭ މައްޗަށްދިއުން، ހަކުރު، އެކަހަލަ ކަންތައް ހުރި. އެހެންނަމަވެސް ބަލިމީހާ މި ބޭނުން ވަނީ އޭނަ މިހާރު އުމުރު 70، 80 އަހަރު ވީމަ، އޭނަގެ ވިސްނުން މިހުރީ ބޮޑަށް އާޚިރަތުގެ ސަވާބާ ދަރުމަ ހޯދުމަށް. އެހެންވީމަ، އެކަހަލަ ބަލިމީހަކު ބޭނުން ވެދާނެ ހަމަ ދަމު ނަމާދު ކުރަން ތެދުވަން. އެހެނަސް އާއިލާގެ ބައެއް ކުދިން ބޭނުން ވެދާނެ ބައްޕަ ގެއްލުން ވެދާނެތީ ދެން ދަމު ނަމާދު ނުކުރާށޭ. އެހެނަސް އެ ހާލަތުގަ އަވެސް ޖެހޭނެ މެޑިކަލް ޑޮކްޓަރެއްގެ އޮޕީނިއަނަކީ ކޮބާތޯ ބަލަން. ދެން އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ހަގީގަތުގަ މިސާލަކަށް އޭނަ އިތުރު ބަލިމަޑުކަމެއް ހުރި ކަމުގަ ވިޔަސް، ބަލިމީހާ އެގޮތް ނިންމާނެ ބަލިމީހާ ކުރެވިދާނެ ކަމެއްތޯ ނުވަތަ ނުވާނެތޯ ބަލާފަ އެމީހަކީ މިސާލަކަށް އޭނަގެ މިއުޅި އުއްމީދަކީ އޭނާގެ ނަފްސު އާޚިރަތުގެ އުފަލާ ލާބަޔަކީ އޭނަ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހޭ. އޭނަ ދުނިޔޭގެ ހުރިހާ އުފަލަކާ އަރާމާ ހުރިހާ ތަޖުރިބާތަކެއް ކުރެވިއްޖެ. މިއަދު އެ ބައްޕަ ނުވަތަ މަންމަ ބޭނުން ވަނީ އާޚިރަތުގަ އުފަލާ އަރާމަތީ ކިހިނެއްތޯ އެ އުފާ ހާސިލް ކުރަން. އެހެން ވެއްޖެޔާ ދަމުނަމާދު ކުރުން ހުއްޓުވައިފިއްޔާ އޭނަޔަށް ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑު އުނދަގޫތަކެއް ކުރިމަތިވާނެ. އެހެންވީމަ އަސްލު ޖިސްމާނީ މައްސަލައަކަށް ވުރެ އެ މީހާ ކުރާ ނަފްސާނީ އަސަރު ބޮޑުވާނެ. ހަމަ އެފަދައިން އުމުރުން ދުވަސްވީ ބައެއް ބޭފުޅުންނަށް ހުންނާނެ ކޮންމެ ބޭފުޅަސް ވަރަށް ގިނަ ފެމިލީތަކުގަ އުމުރުން ދުވަސްވީ ބައެއް ބޭފުޅުން ހުންނަ ބައެއް އާދަތައް ހުންނާނެ. މިސާލަކަށް ދުފުން. ދުފުމަކީ ރަނގަޅު، އަޅުގަނޑު ނުދަންނަ މުޅިން ރަނގަޅު އާދައެކޭ. އެހެންނަމަވެސް އޭގެ އެ ކަންތައް ގިނަ މީހުން އެ އުމުރުގެ ބޭފުޅުން ކުރައްވާ ކަމަކީ، އެމީހުން ހަމަ ގޭތެރޭގަ ހަމަ ގިނަ ވަގުތު ތިއްބަވާ ބައެއް އެއީ. ތިއްބަވާއިރުގަ އެމީހުން އުފަލަކަށް ކުޅިވަރެއް ކުޅެން ބޭރަށް ދަނީކީ ނޫން. އެހެން ކަމެއް ކުރަނީކީ ނޫން. އެހެންވީމަ، އެމީހުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހޭ އެ ދެ މުސްކުޅި ދެމީހުން ކާލައިގެން އެކުގަ ދުފާލުން، ކަރަންފުލެއް ލައިގެން، ފޯއްފުށްޗެއް ލައިގެން، ބިލަކޮޅެއް ލައިގެން ދުފާލުން. ދުންފަތްލުމަކީ ގޯސް ކަމެއް. ދުންފަތްލީމަ އޭގެ ތެރޭގަ ހެލްތު ރިސްކް ބޮޑުވޭ. އެހެނަސް ދުންފަތް ނުލާ އެގޮތަށް ހިތްހަމަޖެހުމަކަށް އެގޮތަށް ދުފާލުން މަނާ ކުރެވިއްޖެނަމަ، އަޅުގަނޑަށް ޔަގީން އެމީހުންނަށް ކުރާ ނަފްސާނީ އަސަރު މާ ބޮޑުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން ޑޮކްޓަރީ ގޮތުން ވެސް ނަސޭހަތެއް ދޭއިރު ބަލަން ޖެހޭނެ، އެ ކޮން އުމުރެއްގެ މީހެއްތޯ، އެމީހާގެ އުއްމީދުތަކަކީ ކޮބައިތޯ، އެމީހާގެ މާދަމާގެ އުއްމީދުތަކީ ކޮބައިތޯ، އެ އުއްމީދުތައް ހާސިލް ކޮށްދިނަން މެޑިކަލް ގޮތުން ކޮށްދެވެން އޮތް ކަމަކީ ކޮބައިތޯ. ހަމައެކަނި ފަރުވާއަކީ ބައިވަރު ބޭސްތަކެއް ދިނުމެއް ނޫން. އެ ފަރުވާގެ ތެރޭގަ އެބަ ހިމެނޭ އޭނާގެ ނަފްސާނިއްޔަތު، އެ ސަޕޯޓިވް ތެރަޕީ، މިގޮތަށް އަނެއް ކިޔާދިނުން، ކައުންސިލިން ދިނުން. އެހެންވީމަސް ވަރަށް ގިނަ ބަލިތަކުގެ މީހުންނަށް ހިތްހަމަޖެހުމަކަށް ވޭ، އެމީހާގެ އެ ކަންތައްތައް ކިޔާދެވި، އެތެރޭގަ އޮންނަ އުދާސްތައް ބޭރުކުރެވި، އެމީހަކަށް އެ ޑޮކްޓަރުގެ ފަރާތުން އިރުޝާދު ލިބުނީމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހިގެން ރަނގަޅަށް ނިދާލެވި، އެކަހަލަ ކިތަންމެ ކޭހެއް އެބައާދޭ. ޝޭޚް، އަޅުމެން ހަމަ ކުރިން ވާހަކަ ދެއްކި ގޮތުން އަޅުމެންނަށް ނަފްސާނީ މައްސަލަތައް ކުރިމަތިވުމުގަ އިސްލާމް ދީނުގެ މި އުސޫލުތަކާ މިންގަނޑުތަކަށް އަޅުމެން ތަބާވީމަ، އިސްލާމް ދީނު އަންގަވާފަ ގޮތަށް އަމަލު ކުރީމަ، އެ ފުރުސަތު ކުޑަވާނެ ކަމަށް ހަމަ ޝޭޚުގެ ވާހަކަފުޅުގަ އިޝާރާތް ކުރެއްވި. އެތަނަށް ދެން ހަމަ ޝޭޚުގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި. އެހެން ނަމަވެސް ހަމަ ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެކޭ. އެފަދަ ކަމެއް ކުރިމަތި ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ފަރުވާ ހޯދުމުގަ، އެކަމުން އަރައިގަތުމުގަ، އިސްލާމް ދީނުން މިހިރަ ކަންތައްތަކުގެ ތެރެއިން އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނަ ގާތްކަން އިތުރު ކުރަންވީ. އީމާންވެ އެ ޔަގީންކަން އިތުރު ކުރަންވީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް މުޚާޠަބު ކުރައްވާ އާޔަތެއްގަ ބަޔާން ކުރައްވަނީ، ولقد نعلم أنك يضيق صدرك بما يقولون فسبح بحمد ربك وكن من الساجدين واعبد ربك حتى يأتيك اليقين. މި އާޔަތުގަ ﷲ ތަޢާލާ އެކަލޭގެފާނަށް މުޚާޠަބު ކުރައްވާ މި ވަޙީ ކުރައްވަނީ، ﷲ ތަޢާލާ ދެރަވެޑިގެން ވެޔޭ، އެ އެބައިމީހުން މާނައީ ކާފަރުތަކުން ކުރާ ޖެއްސުމާ ބުނާ އެއްޗިހިން އެކަލޭގެފާނު ހިތަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާކަން، ވަރަށް ބޮޑަށް ދެރަވާކަން، ވަރަށް ބޮޑަށް އެކަމް ކަންބޮޑުވެގެން އަންނަކަން ﷲ ތަޢާލާ ދެރަވެޑިގެން ވޭ. ﷲ ތަޢާލާ ކުރިޔާ ކަމެއް އިލާހު. އެކަމަށް ފަރުވާ ދެން ކިޔާދެއްވަނީ. ދެން ކިޔާދެއްވަނީ، فسبح بحمد ربك وكن من الساجدين. ކަލޭގެފާނު ﷲ އަށް ތަސްބީޙަ ކިޔާ އަދި ޙަމްދު ކުރާށޭ. ޙަމްދު ކުރާށޭ އަދި ސަޖިދަ ކުރާ މީހުންނާ އެކީގަ ވާށޭ. ކޮބާތޯ އެ ޚުލާޞާއަކީ؟ މާނައަކީ އެއީ ﷲ ތަޢާލާ ޒިކުރު ކުރާށޭ، ތަސްބީޙަކީ ސުބްޙާނަﷲ، ޙަމްދު ކުރުން އަލްޙަމްދުލިއްލާހް، ޒިކުރު ކުރާށޭ، ޒިކުރު ކުރުމުން ﷲ ތަޢާލާ ގާތްވާށޭ، ﷲ ތަޢާލާ ހަނދުމަ ކުރާށޭ، އަދި އެއާއެކީގަ އަޅުކަން ކުރާށޭ. ދެން އަންނަނީ، واعبد ربك حتى يأتيك اليقين. އަދި މަރު އައިސް ޖެހެންދެން ކަލޭގެފާނު ﷲ އަށް އަޅުކަން ކުރުން މަތީ ދެމިހުންނާށޭ. އެމަ، ﷲ ތަޢާލާއަށް ޒިކުރުކޮށް، ޙަމްދުކޮށް، ތަސްބީޙަ ކިޔާ، އަދި ނަމާދުކޮށް، އަދި އެއާއެކީ ހުރިހާ އަޅުކަން މަތީގަ ސާބިތުވާށޭ. އޭގެ ސަބަބުން އެއްކަލަ ހިތަށް އައި އަސަރުތަކަށް، ހިތަށް އައި ކަންބޮޑުވުންތަކަށް ފަރުވާއެއް ގޮތުގަ ﷲ ތަޢާލާ ބަޔާން ކުރާ. އެހެންމަ އެންމެ ބޮޑު ފަރުވާއަކީ ހަގީގަތުގަ އެންމެ މުހިއްމު އިސްކަމެއް ދޭ ފަރުވާއަކީ އެއީ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކި ގަޑިގަޑީ ކުރާނެ އަޅުކަންތައް ދެއްވާ އެބަހުރި. ނަމާދު ފަސް ގަޑިއަށް ބައްސަވާލައްވާ އެބަހުރި. ހަމައެގޮތަށް މިސާލު ރޯދަ އެކި އަހަރުގެ ވަކި ދުވަހެއްގަ ހިފަން މިސާލު. ހަމައެގޮތަށް ދެންވެސް ބައިވަރު އަޅުކަންތައް އެބަ ލައްވާފަ. އެ މާނައަކީ އޭގެ އިންސާނު އަބަދުވެސް އޭގެ ތެރޭގަ އުޅޭނެ ގޮތަކަށް ﷲ ތަޢާލާ ޝަރުޢު ކުރައްވާ އެވަނީ. އޭގެ ސަބަބުން އޭނަގެ ވިސްނުމަށާ އޭނަގެ ނަފްސާނިއްޔަތަށް ވަރަށް ބޮޑަށް ލުއިކަން ގެނެސްދޭ ކަމެއް ގޮތުގަ އެކަން ލައްވާ އެވަނީ. ހަމަ އެއާއެކީގަ ﷲ ތަޢާލާ އޮންނަ ޔަގީންކަން އިތުރު ކުރަންވީ. ﷲ ތަޢާލާ އޮންނަ ޔަގީންކަން އިތުރު ކުރާ ކަމުގަ ވާނަމަ، އޭނަ އެއްވެސް ހާލެއްގަ މާޔޫސްކަމާ ދާކަށް ނުޖެހޭނެ. އޭނަ ﷲ ތަޢާލާގެ އެންގެވުން މަތީގަ ހުރިހާ ހިނދަކު އޭނަ ޔަގީންކަން އޮންނާނެ. އޭނަ ﷲ ތަޢާލާ ހިމާޔަތް ކޮށްދެއްވާނެކަން. އެހެންވެގެން ކުރީގެ ބައެއް ޞާލިޙު ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، اليقين ملاك القلب. އެ ޔަގީންކަމަކީ، ﷲ އަށް އޮންނަ ޔަގީންކަމަކީ އެއީ ހިތުގެ ހުރިހާ ވެސް އެއްޗަކީ އެއްޔެ. މާނައަކީ އޭނަ ހިތް ހަމަޖެހުމުގެ ހުރިހާ އެއްޗަކީ ވެސް ﷲ އަށް އޮންނަ ޔަގީންކަމެއް. ހިތް ހަމަ ނުޖެހިގެން މިދަނީ. ހިތް ކަންބޮޑުވެގެން މިދަނީ. ގޮތް ހުސްވެގެން މިދަނީ. މާޔޫސްކަމާ ދިމާއަށް ދާން މިދަނީ. އެހެންކަމަށް ވާނަމަ އަބަދުވެސް ﷲ ހަނދުމަ ކުރާށޭ، ﷲ އަށް ޔަގީންކަން އިތުރު ކުރާށޭ. ހަމަ އެއާއެކީގަ ﷲ އަށް ދުޢާ ކުރުން މަތީ ދެމިހުރުން. ދުޢާ ކުރުން. ކޮންމެ ކަމަކަށް ވެސް މުސްލިމުންގެ އެންމެ ފުރަތަމަ ހަތިޔާރަކީ ދުޢާ ކުރުން. އެހެންމަ އެ ދުޢާ ކުރުން މަތީ ދެމިހުރެ، އެގޮތަށް ﷲ އަށް ދަންނާންވީ، އޭ ﷲ ހޭ ތިމަންނަޔަށް ކައި އުނދަގޫތަކެއް، މި ކަންބޮޑުވުންތަކެއް އެބަ އާދޭ، އެހެންކަމަށް ފަރުވާ ދެއްވާ ދުޢާ ކުރުން. މި ޖުމްލަ ގޮތުގެ އެންމެ މުހިއްމު ތިން ކަންތައް. ދެން އެއަށްފަހުގަ އެކަމާ ގުޅިގެން ސަބަބުތަކުގަ ހިފާނެ. އޭގެ ތެރޭގަ ހަމަ ހަގީގަތުގަ ވެސް ޑޮކްޓަރ ދެންނެވި މެޑިކަލީ ގޮތުން ކަންތައް ކުރެވިދާނެ ބައެއް ގޮތްތައް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އެބަހުރި ޝަރުޢީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ބައެއް ސާބިތުވާ ބައެއް ކަންކަން. މިސާލަކަށް ހަމަ ޝަރުޢީ ގޮތުން ސާބިތުކަމެއް ހިޖާމާ ޖެހުން. ހަމަ ގޮތަށް މިސާލަކަށް މި ޒަމްޒަމް ފެން ބުއިން. ހަމަ ގޮތަށް މިސާލަކަށް ދެން ވެސް މި ކަލޭގެފާނުގެ ޙަދީޘްފުޅުތަކުން ސާބިތުވާ ކަންކަން އެބަހުރި. އެ ކަންކަމަކީ ހަމައެކަނި އެއީ އޭގެ ހިއްސީ ގޮތުން އޮންނަ ފަރުވާއެއް ނޫން. އޭގެ ހަމަ ރޫޙާނީ ގޮތުން ވެސް ﷲ ތަޢާލާ އޭގެ ފަރުވާ ލައްވާފައިވާ ކަމެއް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ކުރެވިދާނެ ކަމެއް އެއީ ކަންބޮޑުވެގެން ދާ ހާލަތްތަކުގަ މާޔޫސްކަމާ ދިމާއަށް ދާހެން ހީވާ ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން ހިތްހަމަޖެހުން ހޯދުން. އެގޮތުން އުއްމަތުގެ ބޮޑެތި ދަންނަ ބޭކަލުން އެބަހުރި އައްސަކީނާއޭ ކިޔާ އާޔަތްތައް. މާނަޔަކީ އައްސަކީނަތު މި ލަފްޒު އައިސް އިން އާޔަތްތަކުގެ އެހީގަ އެ ހިތްހަމަޖެހުން ލިބިގެންފަ. އެގޮތުން މިސާލަކަށް އޭގެ އާޔަތަކީ، هو الذي أنزل السكينة في قلوب المؤمنين. މިސާލަކަށް މި އާޔަތް. މިފަދަ އާޔަތްތައް ކީރިތި ޤުރުއާން ވަރަށް ގިނަވާނެ. މިފަދަ އާޔަތްތަކުގެ މާނަޔަށް ވިސްނާ އެއާ މެދު މި ތައައްމަލްކޮށް ބުއްދި ހިންގާ އެގޮތަށް ވިސްނަން ފެށީމަ އޭނަޔަށް ކިޔަވާ އަޑުއަހަން ފެށީމަ އޭނަޔަށް ލުއިކަން ލިބިގެންދޭ. އެގޮތުން ވަރަށް މަޝްހޫރު އިމާމު ބޭކަލެއް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ކަލޭގެފާނުގެ މި ދަރިވަރު ކަމުގަވާ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲގެ އަރިހުން ދަންނަވާ ކަމުގަވޭ ކަލޭގެފާނު ކަންބޮޑުވާ ހާލަތްތަކުގަ މި އާޔަތްތައް ކިޔަވާ ދެއްވަން. އެކަލޭގެފާނު މާ ބޮޑަށް މި ކަންބޮޑުވެ ކަންކަމާ ދިމާވާ ހާލަތްތަކުގަ އެ އާޔަތްތައް ކިޔަވާ ދެއްވާ އޭގެން ފަރުވާ ހޯދުމަށް އެކަލޭގެފާނު ދަންނަވާ ކަމުގަވޭ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އަކީ އެއީ ހަމަ ދުނިޔަވީ ޢިލްމުގެ ވެސް ހަމަ ބޮޑު ބޭކަލެއް، ޑޮކްޓަރީ ޢިލްމުގެ ވަރަށް ކުރީގަ ހުންނެވި ބޭކަލެއް، ހަމަ އެގޮތަށް ދީނީ ބޮޑު އިމާމެއް. އެހެންމަ އެބޭކަލުން އެގޮތަށް އެކަންކަން އެ ކުރެއްވި އޭގެން ދޭހަވޭ ހަގީގަތުގަ ހަމަ ވަރަށް ބޮޑަށް އެފަދަ އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެކަންކަމަށް ރޫޙާނީ ގޮތުން އަޅުގަނޑުމެންނަށް ފަރުވާ ލިބިގެން ދާކަމަށް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ މި އެސްފީނާ ޖެހުމަށް، ސިހުރަށް، ޖިންނި ކަންކަން ގަބޫލު ކުރަންޖެހޭ. މިކަންކަމަކީ ހަގީގަތު ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުންނާ ރަސޫލުއްލާހިގެފާނު ސުންނަތްޕުޅުން އަޅުމެންނަށް ސާބިތުވާ ހަގީގަތްތަކެއް މިކަންކަމަކީ. އެކަމް މިކަން މި ޖެހޭ އެއްޗެއް ކަމަށް އެބަ އިނގޭ. އެކަމް ބައެއް މީހުންނަކީ މިކަން ގަބޫލު ނުކުރާ މީހުން. ވަރަށް ހިތާމައާއެކު ބުނަންޖެހޭ މުސްލިމުން ތެރޭގަސް ހަމަ މަދުން ނަމަވެސް އުޅޭ އޭގެ މީހުން. ގަބޫލު ނުކުރީމަ ވާގޮތަކީ ހަގީގަތުގަ އެސްފީނާއަކީ މާބޮޑު ދުނިޔެވީ ސަބަބުތަކެއް ފެންނަން ހުރި ކަމެއް ނޫން. ސިހުރަކީ ބައެއްފަހަރު ސަބަބުތަކެއް ފެންނަން ހުރި ކަމެއް ނޫން. ހަމަ ޖިންނި ކަންކަމަކީ ހަމަ އެގޮތަށް ސަބަބުތަކެއް ފެންނަން ހުރި ކަމެއް ނޫން. އެހެން ސަބަބުތަކެއް ފެންނަން ނެތިފަ ދެން ގޮތްތަކެއް ވާން ފެށީމަ ދެން ކުރާނެ ކަމެއް ނޭނގޭނެތާ. އެހެން ހަގީގަތުގަ އިސްލާމް ދީނުގަ މިއޮތީ މިކަން ބަޔާންކޮށްދެއްވާފަ މިކަންކަމަކީ އިންސާނުންނަށް ކުރިމަތިވާ ކަންކަމެއް. އެހެން ރޫޙާނީ ގޮތުން ފަރުވާ ހޯދަން ޖެހޭ. އެހެންވީމަ ޝަރުޢީ ރުޤްޔާގެ ތެރެއިން އެކަންކަމަށް ފަރުވާ ހޯދުމަކީ އެއީ އަޅުގަނޑުމެން ނަފްސާނީ ގޮތުން ހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އެކަން ގަބޫލު ކުރަން ޖެހޭ. އެއާއެކީގަ އެކަން ޖެހުނީމަ އެނގޭ ވަރަށް އެނގޭ ކަންކަން ދަންނަ ނުވަތަ އެނގޭ މީހުންގެ އަހައިގެން އޮޅުން ފިލުވާ ބަހައްޓަން. އޭރު އެކަންކަމަށް ފަރުވާ ކޮށްގެން ކުރިއަށް ދިޔުމަކީ އެއީ ހަމަ މީގެ ތެރޭގަ އަންނަ ބައެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް މީހުން މާޔޫސްވެގެންދާ ތަން އާދޭ. އެސްފީނާގެ ސަބަބުން އެ ވާނުވާ ނޭނގިގެން، ސިހުރުގެ ސަބަބުން ވާނުވާ ނޭނގިގެން، ހަމަ ގޮތަށް ޖިންނީގެ ސަބަބުން، ޖިންނި ވަދުމުގެ ސަބަބުން ނުވަތަ އެކަންކަން ދިމާވުމުގެ ސަބަބުން ވާނުވާ ނޭނގިގެން، ވަރަށް ބޮޑަށް މީހުން މާޔޫސްކަމާ ދިމާއަށް ދާތަން ފެނޭ. އެހެންވީމަ މިކަންކަމުން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފަރުވާ ހޯދިދާނެ އަދިވެސް ބައިވަރު ކަންކަން އެބަހުރި އަޅުގަނޑުމެންނަށް ދީނުގަ ކުރެވިދާނެ. އެހެންނަސް ކުރު ގޮތަކަށް ހަމަ މިކަންކަމުން އަޅުގަނޑުމެންނަށް ހޯދިދާނެ ފަރުވާ. މި ޑޮކްޓަރ އަޅުގަނޑު ހަމަ މި ނަފްސާނީ މައްސަލަތަކުގެ ވާހަކަ ދައްކާއިރުގަ ދެން ހަމަ ޑޮކްޓަރުންގެ ވާހަކަފުޅުތަކުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. މި ޖިސްމާނީ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ކަމެއްގަ ވެއްޖިއްޔާ ދެން އަޅުގަނޑުމެންނަށް ވަރަށް އަވަހަށް އެކަމަށް އެކްޝަން ނަގާ ހަމަ ވަރަށް އަވަހަށް އެކަމަށް ފަރުވާ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރެވޭ. އެހެންނަމަވެސް ނަފްސާނީ ގޮތުން މި ކުރިމަތިވާ ކަންތައްތަކުގަ ވަރަށް ގިނަ ފަހަރު ފަރުވާ ކުޑަ ކުރެވޭތަން އަޅުގަނޑުމެންނަށް އެބަ އާދޭ، ހާލަތު އެބަ އާދޭ ވަރަށް ގިނަ މީހުންނަށް. ކިހާ ނުރައްކާތެރި ކަމެއްބާ މި ނަފްސާނީ ގޮތުން މި ކުރިމަތިވާ ކަންތައްތަކުގަ ފަރުވާ ކުޑަކޮށްލުމަކީ؟ އާދެ، ނަފްސާނީ ގޮތުން ވެސް ހަމަ ދެންމެ ޝޭޚް ވެސް އެ ވިދާޅުވި ގޮތުން އޭގަ ދެބައިން އެބަ އާދޭ. މެޑިކަލް ބައި ވެސް އަދި އަގީދާއާ ގުޅުން ހުރި ބައި ވެސް އޭގަ އެބަ އާދޭ. އެ ފުރަތަމަ ކަމަކަށް އެ ނަފްސާނީ ގޮތުން ނުވަތަ ޑިޕްރެޝަނަށް ފަރުވާ ހޯދާއިރުގަ ބަލިމީހާ ޔަގީން ކުރަންވީ ކަމަކީ، ފުރަތަމަ އޭނާގެ އަގީދާ ވަރުގަދަ ކުރަންވީ، ޔަގީން ކުރަންވީ، އިރާދަކުރެއްވިއްޔާ ތިމަންނަ މި ނަގާ ފަރުވާއިން ﷲ ތިމަންނަށް އިރާދަކުރެއްވިޔާ ޝިފާ ދެއްވާނެކަން. އެހެންވީމަ، އެއީ މުސްލިމުންގެ އެންމެ ފުރަތަމަ އަގީދާއަކީ އީމާނަކީ ވާންޖެހޭނެ. ފަރުވާއަކީ ހަމައެކަނި މި ޑޮކްޓަރަކީ ނުވަތަ ފިޒިޝަނަކީ ފަރުވާ ދޭ ފަރާތަކީ ﷲ ހަމައެކަނި މެދުވެރި ކުރައްވާ ފަރާތެއްކަން، އެ ޝިފާ ދެއްވާ ފަރާތަކީ ﷲ ކަން. އެހެންވީމަ، އެކަން ހިތުގެ އަޑިން ގަބޫލުކޮށް، އޭނާ ބޭސްގުޅަ ކާލާއިރުގަސް ﷲ އަށް އިސްމުފުޅުން ނަންގަނުމާ، ބޭސްގުޅަ ކާ ﷲ އަށް ޙަމްދު ކުރުމާ، އެ ކުރެވޭ ކުރެވުންތަކުން އޭނާ ނަފްސަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭނެ. އެހެންވީމަ، އެ ހިތްހަމަޖެހުމާ، އެ އުފާވެރިކަން ހަގީގަތުގަ ދެނެގަނެވޭނީ ވެސް އެ ދީނުގެ ތެރޭގަ ހުންނަ އަސާސީ މައުލޫމާތު ވެސް ރަނގަޅަށް އެނގޭ ބަޔަކަށް. ނޭނގޭ ބަޔަކަށް ހަގީގަތުގަ އެހާ ބޮޑަކަށް ދެނެ ނުގަނެވޭނެ. އެހެނަސް ޖެނެރަލްކޮށް ބަލާއިރުގަ ނަފްސާނީ ފަރުވާއެއް ހޯދާއިރުގަ މީގަ މިއަންނަނީ ތިން ބައެއް. ފުރަތަމަ ބަޔަކީ މެޑިކަލް ތެރަޕީ. މެޑިކަލް ތެރަޕީގަ މި ފުރަތަމަ ދިނުމުގެ ކުރިން އަޅުގަނޑުމެން މި ހަދަނީ ވަކި ކަހަލަ ޓެސްޓުތަކެއް މި ހަދާ ބަލަނީ. ފުރަތަމަ ކަމަކަށް ކަނޑައެޅުމަށް އެމީހެއްގެ މި މައްސަލަކީ އެ ޖިސްމާނީ ބައްޔެއްގެ ފެށުންތޯ، މިސާލަކަށް ބަލާކަށް މީހާގެ ހުރީ ޓެސްޓު ހެދިއިރުގަ ތައިރޮއިޑް ހޯމޯން ވަރަށް މަތިވެފަ. އެހެން ވެއްޖިއްޔާ އޭނަ މޭ ތެޅޭ ގޮތްވުމާ، ނިދަން އުނދަގޫވުމާ، ހާސްވުމާ، ކަންބޮޑުވުމާ އަންނާނެ. ވަރަށް ހަމަ ސިމިލާ ސިމްޕްޓަމްތަކަށް މި އަނެއް އެންޒައިޓީ ނުވަތަ ނަފްސާނީ މައްސަލަތައް ދިމާވީމަސް. އެހެންވެ ޓެސްޓު ހެދީމަ މި އެނގުނީ އަސްލު މައްސަލައަކީ ނަފްސާނީ މައްސަލައެއް ނޫންކަން، އަސްލު މައްސަލައަކީ ޖިސްމާނީ މައްސަލައެއްކަން. އެހެންވެ ފުރަތަމަ ކަމަކީ މެޑިކަލް ތެރަޕީ. އެހެންވީމަ އެ ހަދަން ޖެހޭ ޓެސްޓުތައް ހަދާފަ، ދެން އެހެންވީމަ އެ ޑޮކްޓަރަކަށް ދައްކާގެން އެ ކަންތައްތައް ކުރެވޭނީ. އެ ދައްކާފަ އެ ޓެސްޓުތައް ހަދާފަ، އެ ޓެސްޓުތަކުގެ އަލީގަ ކަނޑައަޅާނީ މީ ޖިސްމާނީ މައްސަލަތޯ، ނަފްސާނީ މައްސަލަތޯ. ދެން ނަފްސާނީ މައްސަލައިގެ ގޮތުގަ ޑިޕްރެޝަނަށް ބޭސް ކާއިރުގަ އެކަމުގަ އެންމެ ފުރަތަމަ ވެސް އަނެއް މިހާރު އަޅުގަނޑު މި ދޭ ފަރުވާއަކީ ބޭހުގެ ތެރޭގަ މިހެން ދެނީ ފަހަރެއްގަ ވެސް ސެޑެޓިވް ޑްރަގުތަކެއް ނޫން. މައިގަނޑު ގޮތެއްގަ މީހާ ނިންދަވާ ކަހަލަ ބޭސްތަކެއް ނޫން ގިނަ ފަހަރަށް ނަފްސާނީ މައްސަލަތަކުގަ ދޭނީ، ޑިޕްރެޝަންގަ ދޭނީ. ނަފްސާނީ ތަފާތު މައްސަލަތަކުގަ ދީފާނެ. އެކަމަކު ޑިޕްރެޝަންގަ ފަރުވާ ކުރާއިރުގަ އާއްމުގޮތެއްގަ ސެޑެޓިވް ބޭސްތަކެއް ނުދޭނެ. އޭގެ ބަދަލުގަ އެމީހާގެ ވަކި ޚާއްޞަ އެކަމާ ގުޅޭ ބޭސްތަކެއް ދޭނެ. ދެވަނަ ކަމަކަށް، ދެވަނަ ފަރުވާއަކަށް މި އޮންނަނީ ސައިކޯތެރަޕީ. ސައިކޯތެރަޕީގެ މާނައަކީ އެމީހަކު ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން، އެ ފަރުވާއެއްގަ މި ބަލަނީ އެ ކަންތައްތައް ފެށިގެން އަންނަ ގޮތް. މިސާލަކަށް އެ ކަންތައްތަކީ ފެށިގެން އައީ، މިސާލަކަށް އޭނާގެ މި ހުންނަނީ ދީނީ ފިކުރުތަކުގެ ތެރެއިން އެހެންނަ އާދަޔާ ޚިލާފު ފިކުރުތަކެއް މިސާލަކަށް އެ މުޖުތަމަޢުގަ ގަބޫލު ނުކުރާ ފިކުރުތަކެއް އޭނަގެ ހުންނަނީ. އެހެން ވެއްޖިއްޔާ އެޔަށް މިސާލަކަށް މެޑިކަލް ސައިކޯތެރަޕީއަށް މި ކިޔަނީ. އެހެން ވެއްޖެ އެމީހަކަށް ދޭންޖެ މިސާލަކަށް ރާއްޖޭގެ އިސްލާމިކް މިނިސްޓްރީ މެދުވެރިކޮށް، އެމީހަކަށް އެކަމުގެ ރަނގަޅު ގޮތް އަންގާދެވިދާނެ. އޭރުން މުޖުތަމަޢު ގަބޫލުކުރާ އެންމެން އެއްބަސްވާ ޚިޔާލުތަކެއް އެކުވެގެން ދާނެ. އެވެސް ނަފްސާނީ މައްސަލަތަކުން ދިމާވާކަން. ހަމަ އެގޮތަށް ދިމާވެދާ މިސާލަކަށް ދެމަފިރިއެއްގެ ދެމެދުގަ ހިނގާ މައްސަލަތައް ނުވަތަ އާއިލީ މައްސަލަތަކެއް، ފޮރުވިފައި މައްސަލަތަކެއް ބޭނުންވެދާނެ. ނުވަތަ ރަށަކަށް ބަލާލާއިރުގަ ރަށެއްގަ އޮވެދާނެ ޒަމާންވީ އެއް އާއިލާ އަނެއް އާއިލާ ދެމެދުގަ އޮންނަ ހަސަދަވެރިކަމެއް. އެހެން ވެއްޖެ އެކަމުގެ ސަބަބުން އެ އާއިލާގެ އެތައް ބަޔަކު ޑިޕްރެޝަންގަ އެތައް ދުވަހެއް ހޭދަކޮށްފާނެ. ސްޓަޑީތަކުން އެބަ ދައްކާ މިސާލަކަށް ޑިޕްރެޝަނަކީ ވާރުތަވާ އެއްޗެއް. 40% މީހުންނަށް އާއިލާގަ ފަސްޓް ޑިގްރީ ރިލޭޓިވްގަ ޑިޕްރެޝަން ހުންނަ ކަމަށް ވަންޏާ، މިސާލަކަށް މަންމަ ބައްޕަ ނުވަތަ އެއްބަނޑު އެއްބަފާ މީހުންގެ ޑިޕްރެޝަން ހުންނަ ކަމަށް ވަންޏާ، އެ އާއިލާގެ 40% މީހުންނަށް ޑިޕްރެޝަން ވާރުތަ ކުރާނެ. އެހެންވީމަ، ޑިޕްރެޝަންގެ އާއިލާ އުޅޭ ކަމަށް ވަންޏާ، އެކަހަލަ މައްސަލަތަކީ އަޅުގަނޑުމެންގެ ގައުމުގަ އުފެދިފަ ހުރި މުއައްސަސާތައް މެދުވެރިކޮށް، މި ދެން ސައިކޯތެރަޕީ މިކަނީ ހަމަ އެއްތަނެއްގަ އިށީނދެގެން ގެނެސްގެން މައްސަލަތަކީ ކޮބާތޯ އޮޅުން ފިލުވާ، އެ މައްސަލަތައް ހައްލު ކުރާނެ ގޮތް ބުނެދީ، އެގޮތަށް ކިޔާދިނުން. އެހެންވީމަ އޭގެ ތެރޭގަ އަންނާނެ ފަރުދީ ގޮތުން ވެސް އެކަކު އެކަނިވެސް ބާންދާގެން އެ ކައުންސިލިން ދެވިދާނެ. އަނެއް ގޮތަކަށް މިސާލަކަށް އެ ފެމިލީ އެއްކޮން ވެސް ގެނެސް ހަމަ އެންމެންނަށް ވާހަކަ އޮޅުން ފިލުވާ އެކަން ކިޔާދޭނެ. އެހެންވެ އެކަންތައްތައް ކިޔާ ދިނީވެސް މީހާގެ އެ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އަންނާނެ. އެހެންވީމަ ދެން އޭގެ އިތުރަށް މިސާލަކަށް ދެން ހުންނާނެ ފޮރުވިފަ ހުންނަ އަދި އެހެން މުޖުތަމަޢުގަ ހުންނަ އެހެން މައްސަލަތަކުގެ ތެރޭގަ ހުންނަ ނަފްސާނީ މައްސަލަތައް ވެސް ހުންނާނެ. އެހެންވެ އޭގެ އަމިއްލަ އަޑިއަށް ފީނާ އެކަންތައްތަކަށް ހައްލު ހޯދާދީ މީހާގެ ހުރެދާނެ މީހާގެ ވަރަށް ވައިލެންޓް ވިސްނުންތަކެއް. އެ ސަބަބަކީ އޭނާ ވިސްނޭ ގޮތްތަކުން. މިސާލަކަށް ތަނެއްގަ މީޓިންއެއް ބޭއްވީމަ އޭނާ ވިސްނަން ފަށާފާނެ އެއީ ތިމަންނާ ދެކޮޅަށް ބޭއްވި ވިސްނުމެކޭ. އޭނަ ތިމަންނަމެންނަށް ނުބައި ރޭވުންތަކެއް ރާވަން ވެގެން ބޭއްވި ވިސްނުމެކޭ. އެހެން އެކަހަލަ ނުބައި ޚިޔާލުތަކާ ކަންތައްތައް އަންނަ ގޮތް މި ހަމަޖައްސާދީ އެ ނުބައި ޚިޔާލުތައް އަންނަ ގޮތް ރަނގަޅު މަގު ވިސްނަދީ އެކަންތައްތައް މި އަންނަނީ ސައިކޯތެރަޕީގެ ތެރެއިން، ކައުންސިލިންގެ ތެރެއިން. އެހެންވީމަ، އޭގެ ގާތްގަނޑަކަށް އެ ފަރުވާގެ ތެރޭގަ ދާންޖެހޭނެ މަދުވެގެން 10 ވަރަކަށް 15 ވަރަކަށް ސެޝަން ދާންޖެހޭނެ. ހަމައެކަނި އެންމެ ސެޝަނެއް ދެ ސެޝަނެއްގެ އެޓެންޑް ވެލާފަ އަދި ތިމަންނަކަށް މިކަމުގެ އެއްވެސް ކުރިއެރުމެއް ނުވެ ހުއްޓާލީމަ ކަމަކު ނުވޭ. އެހެންވީމަ އެކަމުގަ ވަގުތު ހޭދަ ކުރަން ޖެހޭނެ އެކަމުގެ ނަތީޖާ ފެންނަންދެން. އެހެންވީމަ، ވަކި އަދަދަކަށް އެ ސެޝަންތަކުގަ ބައިވެރިވެގެން އެ ފިކުރުތަކާ އެ ޚިޔާލުތައް ރަނގަޅު މަގު ވިސްނިގެން އެބަ ރަނގަޅު. ދެން އެންމެ ބޮޑަށް ޑިޕްރެސް ވާ މީހުންނަށް އެ ފަރުވާގެ ތެރޭގަ އަންނަ އަނެކައްޗަކީ އިލެކްޓްރޯ ކޮންވަލްސިވް ތެރަޕީ. މި ފަރުވާގަ މި ވާގޮތަކީ އެ މީހުން ވަރަށް ބޮޑަށް ޑިޕްރެސް ވާ މީހުންނަށް ކައުންސިލިން ދިނުމާ ބޭސްތަކާ މި އެއްޗިތައް ވެސް އެއްވެސް ހައްލެއް ނާންނަ މީހުންނަށް ދެވޭ އެންމެ ފަހުގެ ފަރުވާއިން އެއީ. އެއީ ވަކި ޚާއްޞަ މެޑިކަލް ޕްރޮފެޝަނަލް ޓީމަކުން ކުރާ ދެވޭ ފަރުވާއެއް. އެ ޓީމުގެ މިހިމެނީ ސައިކެޓްރިސްޓަކާ އެކަމަށް ޓްރޭން ވެފަ ހުންނަ ފިޒިޝަނަކާ ނާސްއަކާ. އެ ބަލިމީހާ ހޭނެތުމަށްފަހުގަ ސިކުނޑިއަށް ދެވޭ ގާތްގަނޑަކަށް ތިން ހަތަރު ވަރަކަށް ޝޮކް ސްޓިމިއުލޭޝަނެއް އެއީ. އެ ތެރަޕީ އެއީ އެންމެ ޑިޕްރެސިވް އެންމެ ގޯސް ހާލަތުގަ ދެވޭ ފަރުވާ. އެހެންވީމަ، މި ފަރުވާތަކަށް ފަރުވާ ކުޑަ ނުކޮށް، ކުރިއަށް ގެންދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ރައްޓެހިން ވެސް އެ މީހަކަށް ހިތްވަރު ދޭން ޖެހޭނެ. އަދި އާއިލާގެ ތެރެއިން ވެސް އެ މީހަށް ވާނުވާ އޮޅުން ފިލުވާ ބަލަން ޖެހޭނެ. ދީފަ ހުންނަ ބޭސް ގަވާއިދުން ބޭނުން ކުރޭތޯ ބަލަން ޖެހޭނެ. ގަވާއިދުން ސެޝަންތަކަށް އެޓެންޑް ވޭތޯ ބަލަން ޖެހޭނެ. އެ ފަރުވާ ފުރިހަމަ ނަތީޖާއަކަށް ވާނީ، އެ މީހާ އަޅުގަނޑުމެން ހީވެސް ނުކުރާހާ ހާލަތަކަށް މީހާ އެ ގެންގޮސްދާނެ. އެންމެ ފަހުން އެ ފަރުވާ ރަނގަޅަށް ބޭނުން ނުކުރެވިއްޖިއްޔާ، އެ މީހެއްގެ ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އެންމެ ނަތީޖާއަކަށް ވާނީ އެ މީހާ މުޅި މުޖުތަމަޢުން ބާކީވެ، އެއްވެސް މީހަކު އެ މީހާ ދޭތެރޭ އަޅާލުން ނެތި، އެންމެ ފަހުން އެ މީހާ އަމިއްލަ ނަފްސު ގަތުލު ކުރުމާ ހަމަޔަށް ހިނގައިދާނެ. އެހެންވީމަ، އެއީ ފަރުވާ ކުޑަވިއްޔާ ގޮސްދާނެ ހާލަތަކީ ނުރައްކާތެރި ހާލަތެއް. ޝަހުމާ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވަރަށް ކައިރިވެފަ މިވަނީ. ހަމަ އަޅުގަނޑުމެންނަށް މި ދެކެވުނު ވާހަކަތަކުގެ ޖުމްލަ ގޮތެއްގަ ހަމަ އެންމެ ފަހު މެސެޖް ގޮތުގަ ބެލުންތެރިންނަށް ދެއްވާނެ މެސެޖަކީ ކޮބައިތޯ؟ މި ވަރަށް މުހިއްމު ކަމެކޭ ހަގީގަތުގަ މިފަދަ ކަންބޮޑުވުންތަކުގެ ތެރެއިން މީހާ މި ގޯސް ދިމާޔަކަށް ދާނެ ކަމަށް ދެނެގެން އެކަމަށް ކުރިޔާލާ ފަރުވާ ކުރުން އެއީ ދީނީ ގޮތުން ވެސް ލާޒިމް ކުރާ ކަމެކޭ. ދީނީ ގޮތުން އެއްގޮތަކަށް އަމިއްލަ ނަފްސަށް ގެއްލުން ވާނެ، އެހެން މީހަކަށް ގެއްލުން ވާނެ ގޮތަކަށް ކަންތައް ބެހެއްޓުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއީ ސީދާ ކީރިތި ޤުރުއާނުންނާ ޙަދީޘްފުޅުތަކުން މަނާ ކުރެވިގެންވާ ކަމެކޭ. އެހެންވީމަ، ނަފްސާނީ ގޮތުން އެ މީހަކު ނުބައި ހިސާބަކަށް ދާނެ ކަމުގެ ކިރިޔާސް އަލާމާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެކަމަށް މި ރިޢާޔަތް ކުރެވިގެން ފަރުވާ ކުރަން ވާނެ. އެއްވެސް ހާލެއްގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. ހަމަ އެއާއެކީ ވަރަށް ގިނަ ފަހަރަށް ހަމަ މީގެ ބަލިތަކުގެ ސަބަބުން ބޮޑެތި އާއިލާތައް އެބަ ހުރޭ ހަމަ ވަރަށް ހިނގާ ހާލަތަށް ގޮސް، ހަމަ އެގޮތަށް ކުޑަކުދިން މުޅި ހަޔާތް ބަރުބާދުވެ ފަރުވާ ކުޑަކޮށްލުމުގެ ސަބަބުން ހަމަ ދެން ޑޮކްޓަރު ވިދާޅުވިހެން މަރުވާ ހިސާބަށް ގޮސް ބައެއް ހަމަ ޒުވާނުން ވެސް އެބަ ހުރޭ. އެ ހަގީގަތުގަ މީ މުޖުތަމަޢަށް ލިބޭ ވަރަށް ބޮޑެތި ގެއްލުންތައް. މިސާލަކަށް މުޖުތަމަޢުގެ އެންމެ އާއިލާ ނެތިގެން ދިޔުމަށް، ހަލާކުވެގެން ދިޔުމަކީ އެއީ ވަރަށް ބޮޑު ގެއްލުމެއް މުޖުތަމަޢަށް ލިބޭނެ ހަގީގަތު. ހަމަ ގޮތަށް ކުޑަކުދިންގެ ހަޔާތް ބަރުބާދުވެގެން ދާކަމުގަ ވާނަމަ އެއީ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބޭނެ. އެހެންވީމަ، މި ކަންކަމަށް ހަމަ ކުރިޔާލާ ފަރުވާ ކުރެވެން ވާނެ، އެ ރިޢާޔަތް ކުރެވިގެން މަސައްކަތްތަކެއް ކުރެވެން ވާނެ. އެއްވެސް ހާލެއްގަ އެއީ ކަމެއް ނޫން ކަމަށް ދެކެގެން ނޫނީ ދީނީ ގޮތުން މިސާލަކަށް އެއީ ތިމަންނަ އަގީދާ ބަލިކަށިވެގެންނޭ، ތިމަންނަ އަގީދާ ރަނގަޅު ކުރީމަ، އެ ވިސްނުމުގަ ހަމައެކަނި ފަރުވާއެއް ނުކޮށް އަޅާނުލާ ހުރި ކަމަކު ނުވެދާނެ. ރަނގަޅު އަގީދާ ހަމަ ރަނގަޅު ކުރަންވީ، އީމާންކަން ރަނގަޅު ކުރަންވީ، ނަމާދުތައް ކުރަންވީ، އަޅުކަން ކުރަންވީ. އެއާ އެކީގަ ވެސް އެހެން ސަބަބުތަކުގަ ސިފަވާން ވާނެ. އަދި ހާއްސަ ގޮތެއްގަ އޭގެ ގޮތް ބާވަތް އެނގޭ މީހުން ހާއްސަކޮށް ޑޮކްޓަރުން ކައިރީގަ އަހާ އޮޅުންފިލުވައިގެން އެކަމާ ކުރިއަށް ދެވިއްޖެ ކަމުގަ ވާނަމަ ރަނގަޅުވާނެ. އެހެންވީމަ އެގޮތަށް ވިސްނުން ބަހައްޓައިގެން ކުރިއަށް ދިއުމަށް އަޅުގަނޑު ހަމަ ނަސޭހަތްތެރިވަން. ހާއްސަކޮށް މިފަދަ ހާލަތްތަކުގަ ދިމާވާ މިފަދަ ކަންބޮޑުވުންތަކުގެ ތެރޭގަ. ޑޮކްޓަރ ހަމަ ނިންމާލުމުގެ ގޮތުން ޑޮކްޓަރ ދެއްވާނެ ފަހުގެ މެސެޖަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑުވެސް ދަންނަވަން އޮތީ، އަނެއް މިހާރު ނަފްސާނީ މައްސަލަތަކީ ހަމަ އަޅުގަނޑުމެން ފަރުވާ ކުޑަ ނުކޮށް، އެޔަށް އެކަށީގެންވާ ގޮތެއްގަ އެޓެންޑްވެ ފަރުވާ ހޯދަން ޖެހޭ ފަރާތްތަކުން އެންމެ އެކަށީގެންވާ ފަރުވާ ހޯދަން ޖެހޭނެ ކަމެކޭ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށް ވީމަ، އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭނެ ފަރުވާގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަޤީދާ އިޞްލާޙު ކުރުމުގެ ފަރުވާއަކީ މުހިއްމު ބައެއްކަން. އެ ދެބައި އެކުވެގެން އަސްލު މީހާޔަށް ދުނިޔަވީ އުޚްރަވީ ފައިދާތަކެއް ހާސިލްވަނީ. އަދި ފަރުވާގެ ވެސް ހުރިހާ މެޑިކަލް ފަރުވާ ވެސް މި ދެބައި އެކުވެގެން ހަގީގަތުގަ އެމީހަކަށް ފުރިހަމަ ފަރުވާއަކަށް ދަނީ. އެހެންވީމަ، ނަފްސާނީ މައްސަލަތަކެއް އާއިލާއިން ތެރެއިން ކުރިމަތިވާ ކަމުގަ ވިޔަސް، އަދި އެހެން ގޮތުގަ އަދި މި މަސައްކަތުގެ މާހައުލުން ކުރިމަތިވާ ކަމުގަ ވިޔަސް، އެކަންތައްތައް ހަމަ އެހެން ރައްޓެހިންނާ ވެސް އަނެއް ހިއްސާ ކުރެވި، އެކަންތައްތަކުގެ ހައްލަކީ ކޮބާތޯ ބަލާ، އެކަންތައްތަކުގަ ހަދަންޖެހޭ ޓެސްޓުތަކާ އެއްޗެހި ހަދާ، އަދި ސައިކެޓްރިސްޓްގެ އެހީ ހޯދަންޖެހޭ ކަމަށް ވާނަމަ، އެކަން ވެސް ކުރުމާ، އަދި އެނޫން ފަރުވާއެއް ހޯދަންޖެހޭ ކަމަށް ވާނަމަ، އެކަން ވެސް ކުރުމާ، އެކަންތައްތަކީ ހަމަ ނަފްސާނީ ދުޅަހެޔޮކަން ލިބިގަތުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ ޕްރޮގްރާމުގަ ހަމަ ވަރަށް ބޭނުންތެރި ހަމަ އާ މައުލޫމާތުތަކެއް ވެސް ޑޮކްޓަރ ފަރާތުން އަޅުގަނޑުމެންނަށް ހަމަ ލިބިގެން ހިނގައްޖެ. ހަމަ ވަރަށް ބޮޑަށް ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑު ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން ތިޔަ ދެއްވި ބޭނުންތެރި މައުލޫމާތަށްޓަކާ. އަދި މިއަދުގެ ހަމަ އުންމީދާއެކު މި ސިލްސިލާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީ ޑިޕްރެޝަންއާ ގުޅޭ ގޮތުން، ނަފްސާނީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވާ ކަންތައްތަކާ ގުޅޭ ގޮތުން. އަދި އަޅުގަނޑުމެން މި ވާހަކަ މި ދެއްކީ އެއް ސަބަބަކީ މިހާރުގެ މި ހާލަތާ ގުޅިގެން މިފަދަ މައްސަލަތައް ހަމަ އިތުރުވަމުން ދާ ކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ މައުލޫމާތު ލިބެމުން ދާތީވެ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ތިޔަބޭފުޅުންނަށް މި މައުލޫމާތުގެ އަލީގަ ހަމަ ތިޔަބޭފުޅުންގެ ކަންތައްތައް ރަނގަޅުކުރުމަށްޓަކާ ހަމަ މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުން. އަސްލު ގޮތެއްގަ ހަމަ ތިޔަބޭފުޅުންނަށް ހަމަ ދަތި އުނދަގޫ ހާލަތެއް މި ހުރިހާ ބޭފުޅުން އެންމެންނަށް ވެސް ހަމަ އުނދަގޫ ހާލަތްތަކެއް މި ހާލަތްތަކުގެ ކަންތައްތައް ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުމެންނަށް އެކަންތައްތަކުގެ ހައްލު އިސްލާމް ދީނުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ހޯދެން އެބައޮތް. އަދި އޭގެ އިތުރުން ހަމަ ނަފްސާނީ ގޮތުން މި ކުރިމަތިވާ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ހަމަ މެޑިކަލީ ވެސް ހަމަ ފަރުވާ ހޯދުމަކީ މުހިއްމު ކަމެއްކަން އެނގި ހިނގައްޖެ. އެހެންނަމަވެސް ހަމަ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން ހަމަ އެންމެ ފުރިހަމަޔަށް މިކަން ފަރުވާ ހޯދަން ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ މި ދެބައި ވެސް އަޅުގަނޑުމެން ދޫކޮށް ނުލާ ކުރިއަށް ގެންދިއުން މީ އެންމެ މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގެން މިދިޔައީ. އަސްލު ގޮތެއްގަ ހަމަ ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް މި އަންގަވާފައިވާ އެންގުންތަކަށް އަޅުގަނޑުމެން ފުރިހަމަޔަށް ތަބާވުމަކީ މުހިއްމު ކަމެއްކަން އެނގި ހިނގައްޖެ. އަދި އިރާދަކުރެއްވިޔާ މި އަންނަ ހަފްތާގެ އުއްމީދާއެކީ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމްތަކެއް ތިޔަބޭފުޅުންނަށް ގެނެސްދޭނަން. މިއަދުގެ ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله.